ถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้ว่าได้เปิดเครื่องฮับฟังรายการกั๋นอยู่ตังบ้านตังจองในเวลานี้เนาะ ก็เป๋นรายการสารธรรมยามแลงยามบ่าย ซึ่งก็ดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องสงฆ์ของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามตะวันบ่ายจ่ายไป ก็จะน้อมนำเอาสาระนานา ได้ค้นคว้าเอามาอันนั้นหน่อยอันนี้หน่อย แล้วธรรมเตสน์น้ำเตสน์ธรรม ธรรมสาธโวกา ณ บัดนี้กาเอี้ยนะ หรือว่าคติธรรมมาในอินเทอร์เน็ตก็ดี นำเสนอศรัทธาญาติโยมเนาะ ได้ฟังกั๋นภาคตอนบ่าย ต๋ามปกตินี่วันปุธนี่ก็จะเป๋นรายการของอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาวเฮาเนาะ แต่เนื่องจากว่าวันนี้อาจารย์พระครูติดศาสนกิจ ก็บ่สามารถตี้จะมาจัดรายการได้ ก็เลยมอบหมายถวายเวลาหื้อตุ๊ลุงดำเนินรายการ ได้แตนกั๋นไปก่อนนี่เนาะ ตุ๊ลุงก็บ่ได้ไปไหน ก็นำรายการนำเสนอศรัทธาญาติโยมมาปบปะกั๋นเนาะ ก่อนอื่นนี่ก็จะอันเอิ้นเอ่ยไปตังคลื่นบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตั้งแต่ 15 ถึง 17 นาฬิกา หรือว่าบ่าย 3 โมงถึง 5 โมง ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน้อ FM 98.75 เมกะเฮิรตซ์เน้อ โซนใต้สายใต้ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 88.50 เมกะเฮิรตซ์ ปี้น้องตังฝางแม่อายไชยปราการก็ฟังกั๋นมากโป่งหลงหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน้อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุปผาราม อำเภอแม่แจ่มบนเน้อนี่นะ FM 106.25 เมกะเฮิรตซ์เน้อ แล้วขอบคุณสถานีวิทยุคลื่น FM 106.50 เมกะเฮิรตซ์เน้อ ของวัดบรรพตสถิต โดยเมตตาธรรมอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ ปี้น้องตังลำปางก็ฟังกั๋นหลายเนาะ อันนี้ก็เป๋นคลื่นธรรมะ ตี้เปิ้นได้เสียสละ ได้ลิงก์สัญญาณหื้อศรัทธาญาติโยมตังหลายได้ฟังเนาะ กั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ก็ฟังกั๋นไป ว่าเวลาต๋อนบ่ายอย่างอี้เนาะ บางทีบางแห่งก็บดๆ มืดๆ บางทีบางแห่งก็แจ้ง แดดแจ้ง ก็ใก้ตี้จะได้ตะวันตกแล้วนะ ก็ ทำเตอก็ตี้อื่นตี้ไก๋ก็ 2 วัน 3 วัน เหมือนข่าวว่าจะมีฝนกำนะ ฝนตกตังปวดตังกรุงเทพฯ ปู้นนะ ตังเฮานี่ก็มากั๋นเตื้อเนาะ ก็มาตกยามเจ๊าก็มันดับปิดฝุ่นปิดดอยตี้มันโดนไฟไหม้ก้าควันหมอกควัน มันหอมมันหาย ตกมาก่อนปีใหม่เห็นเฮกำเนาะ สงกรานต์นี่นะ เอามันจุ่มเน่อ เย็นใจ๋เนาะ ผักหวานปุ๋งไว้พ่อง เรื่องฟ้าเรื่องฝน แต่บางทีบางแห่งก็ยังแล้งอยู่นะ หยังมันหนักล้ำไปมันก็บ่ดี ฝนตกน้ำหนักล้ำ ฝนตกล้ำไปก็น้ำนองแห้งแล้ง หน่อยล้ำไปก็แห้งแล้ง อากาศเนาะ ธรรมชาติมันบ่สมดุลกั๋นนะ สำเตอนะ หนักเกินไปก็ปิ้นตุ๊กข์ หน่อยเกินไปก็ปิ้นตุ๊กข์ เอี้ย ศรัทธาญาติโยมตังหลายเนาะ ฉะนั้นก็มัชฌิมปฏิปทาปอดีปอดีเนี่ยเด้อ เอาละเนาะ ในเมื่อว่าวันนี้มาปะกั๋นก็ตรง ขอบคุณเน้อ ยงยุทธรับฟังอยู่ครับ จากบ่อแฮ้วลำปาง อันนี้มาปะกั๋นในก็วันที่ วันนี้วันพฤหัส วันพุธที่ 11 แล้วก็เนี่ยนะ ของเดือนกุมภาพันธ์ 2569 สำเตอตุ๊ลุงก็ลืมเอิ้นเอ่ยไป เอิ้นเอ่ยหยัง วันเวลาเนี่ยกะ วันเวลา แต่ก็เดือนวันเดือนปี๋เด้อ ก็จะนำเสนอคือ อะไรที่เกินพอดีย่อมมีโทษเนี่ย มันหนักล้ำไปก็มีโทษนะเนี่ย พระพุทธเจ้าของเฮาเนี่ยเปิ้นบ่ได้สอนหื้อละทิ้งสิ่งตี้มี แต่ท่านสอนหื้อเฮาเนี่ยนะ มีโดยความฮู้จักปอนะ ฮู้จักปอเปียง รู้จักพอนี่นะ เพราะว่าความตุ๊กข์บ่ได้เกิดจากการมี แต่เกิดจากการมันเกินนะ การเกินมีล้ำไปเนาะ มีหนักก็ตุ๊กข์หนักเอ้ยกะเนาะ หยังตี้เกินปอดีย่อมมีโทษนะ ความปอดีบ่ได้ลดคุณค่าของชีวิต แต่จะทำหื้อชีวิตของเฮาเบาสบายและง่ายขึ้น นี่ เอามันเบาพ่องเนาะ อย่างเฮาไปไฮ่ไปสวนไปตุงไปนาไปแพะไปป่าก็ดี เฮาหาบปิ้นพะรุงพะรังเนี่ย มันก็หนักเอ้ยนะ อันใดก็ดี เอาน้ำก็ดี เอาไปถุงห่อข้าวทำเอ้ยนะ น้ำตี้มีเกินไปย่อมเกิดอุทกภัย นี่ อุทกภัยนี่น้ำห้วยน้ำนองมันมาหลายสาย เอามาเปาะมาฮอมกั๋นนี่กะ เกิดเป๋นน้ำแม่ใหญ่ เกิดน้ำท่วมบ้านท่วมจอง เป๋นอุทกภัยเนี่ย อุทกภัยนี่ไฟไหม้เฮือนใจ้กะ ตุ๊ลุงทอง อุทกภัยไฟไหม้เฮือนเนี่ย เปิ้นว่าปี๋นบ่ได้นะ ฮ้อนเกินไปก็ย่อมเกิดภัยแล้งแต้มแล้ว ศรัทธา บ้านแห้งเมืองแล้งเนี่ย เปิ้นว่านะ ฝนบ่ตกกานี่ก็เกิดแห้งแล้ง เป๋นภัย ภัยเกิดจากความแห้งแล้ง ฝนบ่ตกกำสังกาจะเมืองกาลิงกลาดน่ะนะ ตึกไอ้เมืองกาลิงกลาดน่ะเนาะ มันแห้งแล้งเหมือนอันเมืองกาลิงกลาด คนเฒ่านั้นขุดน้ำบ่อจะเลิกปานใดบ่ฮู้ จะไปตักนี่ก็เอาน้ำบ่อ เอาอันน้ำทุ่งโจงลงไปนี่ก็ล็อกก็ล็อกได้ 7 วันก็ได้ถึงก้นบ่อ อันนี้ก็ขี้ลุ่มเกินนะ 7 วันก็ว่า เอาหัวไปอังบ่อนะ เอ้ย นั่งถึงก้นบ่อนะ ก็ล็อกก็ล็อก อันนี้เป๋นอันมุกของหลวงพ่อตุ๊ลุงทองเขาเนาะ ภัยแล้ง ลมแฮงล้ำไปก็ย่อมเป๋นพายุ แต่กะเนาะ เจ้านี่ภัยแล้ง ถ้าลมมันปัดแฮงเกินก็ย่อมก๋ายเป๋นพายุน่ะ พายุไต้ฝุ่น พายุฤดูร้อนเนี่ย พายุงวงช้างเนี่ยนะ พายุเฮอริเคนเนี่ย โอ้ บ้านเฮาเมืองเฮาเนี่ยยังดีนะ บ้านนอกเนี่ย โอ้ ไปหันคลิปหันนั่นเนี่ยนะ ขนาดรถนี่ทะลุถลายนะ คนนี่จะปิวกั๋นนะ ศรัทธา มันจะบ่ให้มันดีนะ ยกรถก็มีอะ ลมมันแฮงเกิดพายุ ลุ่มงวงจ๊างซ้ำฮ้าย ปัดป่าเอาหมดอะ หลังคาหมอกอะ ฮ้ายมันดีนี่ปิวหมดอะเน่อ ปิวว่อนหมดอะ เก๊าไม้นี่บ่โต้ บิดจะลิวหมดอะเลย มันลุ่มแฮงนะ ลุ่มแฮงปานใดก็ต๋ามเต๊อะ เปิ้นว่าย่ำเต้าลุ่มปาก ลุ่มปากของคนเนี่ย อู้แผ่วเบาอะ ทำหื้อคนมีก๋ำลังใจ๋ก็ได้ ทำหื้อคนท้อแท้ก็ได้ ลุ่มปากนี่นะ ลุ่มตี้พัดแฮงล้ำไปย่อมเกิดเป๋นพายุ กลายเป๋นพายุ กิ๋นเกินไปก็แน่น ใจ๊เกินไปก็หมด อยากเกินไปก็เป๋นตุ๊กข์ เอี้ย ศรัทธา เนี่ย มันสมดุลกั๋นลอ พระพุทธเจ้าต้านจึงสอนหื้อเฮากลับมาดูใจ๋ตั๋วเอง ผ่อใจ๋ตั๋วเก่าหื้อดู เพราะว่าหื้อเฮาเดินบนทางสายกลางแน่ ตี้มีความปอดีปอดี เพราะทันทีตี้ใจ๋เฮาฮู้จักปอน่ะ ตัณหาก็จะหมดอำนาจ หรือว่า และเมื่อนั้นแหละ ความทุกข์ก็จะหมดไปทั้งสิ้น แน่ จบซะนะ แน่ เข้าท่าเน่อ ต่อไปทำบทเนาะ อันนี้ก็เน็ตเหมือนกั๋นเน่อ รากเหง้าของทุกข์อยู่ตี้ใจ๋แน่ ใจ๋ของเฮานี่มันเป๋นประธานเนาะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋สั่งมาตังนั้น อะหยังก็ใจ๋ อะหยังก็ใจ๋ ใจ๋ดีเนี่ยก็เป๋นบุญ ใจ๋ขุ่นเนี่ยก็เป๋นบาปเนาะ บุญต้องหา บาปต้องละ แย่เปิ้นว่านะ ถ้าใจ๋เฮาเป๋นตังขาวก็ปู้นน่ะนะ เฮาไปวัดเนาะ ผูกไปสร้างเข้ากรรมนะ ไปฟังธรรมนะ ไปใส่บาตรนี่นะ นี่ไปตังกุศลละ เป๋นตังกุศล ถ้าไปตังดำเนี่ยก็อกุศลเนาะ ปะ ผูกไปลักว่ะ เฮาไปลัก ลกตัวดินไป สมัยก่อนนี่ เป๋นอันใดดู ไปเลี้ยงควายนี่ลักตัวดินไปเลย ถกมา เปิ้นยังหนุ่มอยู่อะ นี่ใจ๋ไปตังดำเนาะ เอา รากเหง้าของทุกข์อยู่ที่ใจเนี่ย วิญญูชนผู้ชาญฉลาดในการเพาะปลูก ย่อมประจักษ์แจ้งว่า การเด็ดยอดวัชพืชนะ การเด็ดยอดวัชพืชนั้น บ่อาจกำจัดวัชพืชในนาในไฮ่ได้ หื้อหมดสิ้นไปได้ แต่ก็ต้องขุดฮากถอนโคนน่ะดู กำจัดตี้ฮากเท่านั้นถึงจะหมดสิ้นไปได้นะ ก่อนเนี่ยศรัทธาญาติโยม เฮาไปเอาหญ้านานี่นะ ก่อนนี่มันมีหญ้าสลาบ เดี๋ยวนี้จิบจื้อมันนะ หญ้าสลาบก่อนนั้นนักขนาดนั้น หญ้าป่อง หญ้าไส้ครับ เดี๋ยวนี้มันจะมีแล้วนี่ งูไส้ยังมีแล้ว เมื่อก่อนนี่บ่ฮู้มันไปจะติดหายแล้ว งู มันจะ นี่มันจะมีปีนนะ งูน้ำ บ่ว่างูไส้ เดี๋ยวนี้มีแล้ว หอยโข่งก้า หอยขมก้า เดี๋ยวนี้นาเฮานี่มีแล้ว เปิ้นเลี้ยงได้กะนะ ว่าหญ้าสลาบก้าเนี่ยมันกับหญ้า กับอีเหนี่ยวนะ กับวัชพืชอันเป๋นอีเหนี่ยวนะ มันเหมือนกั๋นเฮ้ย มันเหมือนกั๋น หญ้าสลาบกับอีเหนี่ยว การหั้นอีเหนี่ยวเนี่ยมันโตยฮากมันโตยเข้า โตยเข้า เดี๋ยวเจอแล้วอีเหนี่ยว ก็อย่างกับแห้วนะ เนอะ ไผฮู้จักกะอีเหนี่ยว คำยามแล้งก็ปืดกั๋นนี่ เพราะว่าวิธีแห่งการฝึกตนก็เช่นเดียวกั๋นนะ เนี่ย อันเฮาจะกำจัดวัชพืชต้องถอนรากถอนโคน เอาฮากมันออกหื้อได้นะ อย่างหญ้าสลาบเนี่ย มันมีโหนะ แล้วก็สายมันไปเป๋นโหอย่างนั้น หญ้ามันเดี๋ยวโหหมูน่ะนะ มันเป๋นสาย มันโห มันไปเป๋นสาย เป๋นสายเฮ้ย วิธีแห่งการฝึกตนก็เช่นเดียวกั๋นเนี่ยว่า จงอย่าปฏิบัติเยี่ยงสุนัข โอ้ ไปปฏิบัติอย่างสุนัขนะหลวงเด้อ เปิ้นว่าตี้หลงไหลงาบปายนะ เปิ้นว่าตี้หลงกลไหลงับเพียงแต่ปายว่ะ เพียงแต่ปายไม้ตี้มากระทบ แต่จงปฏิบัติดั่งพยัคฆ์ พยัคฆ์ก็คือเสือนะหลวงเนอะ เสือ พยัคฆ์น่ะ ส่วนพยัคฆ์พยายามน่ะ พยัคฆ์นี่มันกระโจนโด กระโจนคือกระโดดเข้าหา ถึง เปิ้นว่าเข้าหาผู้ถือไม้เนี่ย อันหมายถึงการเผชิญหน้ากับอุปาทาน ตี้เป๋นผู้บงการอยู่เบื้องหลัง นี่ เสือนี่นะ หยุดแก้ปัญหาตี้ปลายเหตุ เลิกโต้ษสิ่งตี้ภายนอก หรือบุคคลอื่นว่าเป๋นต้นเพิงแห่งทุกข์แน่ แล้วน้อมจิตน้อมใจ๋กลับมาดับไฟตี้ต้นเพิง คือการตัดความยึดมั่นถือมั่นในใจ๋ของตนเอง คือใจ๋ของเฮานั่นเองนะ เพราะว่าเมื่อฮากแห่งความยึดติดถูกทำลายแล้ว กิ่งก้านแห่งทุกข์ย่อมบ่อาจแผ่ขยายได้อีก นี่ จบแถมแล้ว ศรัทธา เข้าท่านะ ฟังบ่เนาะ อันนี้แถมบทหนึ่งเนอะ อันนี้ก็เน็ตเหมือนกันนะ ก็เดี๋ยวจะเตรียมธรรมบรรยายลงเนอะ เตรียมธรรมบรรยายให้ฟังนะ ณ โอกาสบัดนี้ เอาแถมบทหนึ่งก่อน ความสัมพันธ์ที่ไม่ก่อทุกข์นะ ความสัมพันธไมตรีเนี่ยนะ ศรัทธา ผูกพันกันไว้ แน่นแฟ้นกันไว้ ฮักกันแปงกันไว้นะ บ่ว่ากู้ผัวตั๋วเมียก็ต๋าม ป้อเฒ่าแม่เฒ่าก็ต๋าม อยู่กั๋นกุ้มเฒ่าเต้าต๋ายนะ หื้อมีความฟักแฟงแฝงใฝ่ ปรึกษาหารือกั๋นไป ความผูกพันตี้หลงผิดติดยึดคือสายใยตี้มัดใจ๋หื้อทนทุกข์นี่ ความสัมพันธ์ตี้ดีตี้สุดก็คือความสัมพันธ์ไม่ผูกมัด ไม่ผูกมัดเนี่ย ไม่ผูกมัดเนี่ยคือมันผูกมัด บ่ได้หมายถึงต่าง ไม่ผูกมัดเนี่ยบ่ได้หมายถึงต่างคนต่างอยู่นะ แต่หมายถึงบ่ควบคุมบังคับใจ๋ซึ่งกั๋นและกั๋น ต๋ามใจ๋เอ้เนาะ เปิ้นว่า บ่หวังปึง บ่ขอหื้อเป๋น บ่ฝืนใจ๋ บ่กดดัน นี่ อยู่ก็กำไร จากไปก็คือเป๋นสุข นี่แหละคือไม่ผูกมัด เนี่ย ปออายุนักขึ้นเนาะ เฮาก็ยิ่งจะเข้าใจ๋ว่าความสัมพันธ์บ่ได้ขึ้นอยู่กับผลประโยชน์เนอะ แต่อยู่ที่การแชร์ความฮู้สึกสุขและตุ๊กข์ตวยกั๋น เนี่ย ปรับตุ๊กข์ตวยกั๋นนะ ศรัทธา ปรับตุ๊กข์ตวยกั๋น หมายความว่าปรับตุ๊กข์ตวยกั๋น การมีความฮู้สึกตี้เชื่อมโยงถึงกั๋นได้ นั่นแหละคือจะเรียกกั๋นได้ว่า ความสัมพันธ์ที่แท้จริง นี่ ความสัมพันธ์ตี้เป๋นพิษก็มีนะ คือความสัมพันธ์แบบ สมมุติ ความสัมพันธ์ที่ไม่เป็นพิษนี่ก็คือความสัมพันธ์แบบมิตรตี้มีพรหมวิหารธรรม นี่ พรหมวิหารนี่นะ มีเมตตาปรารถนาดีต่อกั๋นและกั๋น มีกรุณาจ้วยประคับประคองใจ๋ในวันตี้เฮาหม่นหมอง มีใจ๋ร่วมยินดีในความเจริญ บ่อิจฉาริษยากั๋น มีอุเบกขา แล้วก็มีอุเบกขาพร้อมตี้จะหื้ออภัยซึ่งกั๋นและกั๋น นี่ ในตี้สำคัญจงมีความสัมพันธ์ตี้ดี จงมีความสัมพันธ์ตี้บ่ก่อตุ๊กข์นะ คือการเข้าใจความเป็นจริงของธรรมชาติ ว่าในทุกนะ ว่าในทุกความสัมพันธ์ย่อมมีวันลาจากนะ จงอยู่อย่างฮู้คุณค่า และลาจาก และจากลาด้วยความอมรอยยิ้มกันไป แน่ รอยยิ้มกันไปนะ จบซะ จบไป จบไป เป๋นคติธรรมเล็กๆ น้อยๆ เนาะ ตี้มาในอินเทอร์เน็ต ตอนนี้ไปตั้งธรรมไว้แล้ว จะได้เตสนาธรรมนะลุงเด้อ ธรรมหยัง ขี้เม่งในใจ๋ ต๋ามตี้อันได้ว่าไปละนะ ลองว่าปัดฝุ่นแถมกำ เป๋นเจื้อใด ก็ลองฟังผ่อเน้อ ตั้งนะโมให้ก่อน ศรัทธาญาติโยมฟังไปเน้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อโรคยาปรมาลาภาติ ณ โอกาสบัดนี้ อาตมาภาพก็จักได้แสดงธรรมเตสนา พรรณนาหลักสัจธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า ซึ่งเป๋นผู้ฮู้ผู้ตื่น เป๋นโลกวิทู มาจี้แจงบรรยายหื้อบรรดาป้อออกแม่ออกศรัทธาป้อแม่ปี้น้อง สาธุชนตังหลาย ได้สดับฮับฟังกั๋น เปื้อเป๋นก๋านเพิ่มพูนสติปัญญา ได้ทั้งบุญได้ทั้งกุศล จะเป๋นบุญกุศลมากน้อยเพียงใดนั้น อยู่ตี้ความศรัทธาปสาทะ ความเจื้อความเลื่อมใส และก็ตั้งใจ๋ฟังเนาะ เปื้ออนุโมทนา อนุโมทนามัยของต้านเจ้าภาพ เรียกว่าตี้ได้มีบุพเจตนาอันแน่วแน่ นอกจากจะเป๋นประโยชน์โสตถิผลแก่คนเฮาในปัจจุบันแล้ว ก็ยังขออานุภาพแห่งก๋านบุญกุศลอันนี้ แผ่ผายยายบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไปสู่โลกไปหน้าตวย วันนี้ก็จะขอแสดงพระธรรมเตสนา โรคกายแล้วก็โรคใจ๋ หรือว่าอู้ธรรมกำสนิมในใจ๋นี่ เป๋นอย่างใดก็น่าฟังเน่อศรัทธาเน่อ ปอสมควรแก่กาลเวลา คนเฮาเกิดมากู้คู่กู้คนนะนะ มีความปรารถนาสูงสุด แล้วก็เป๋นบุญญาลาภอันผาเสริฐยิ่งก็คือ ขอหื้อมีอายุมั่นยืนยาวเนาะ ความตี้บ่มีโรคภัยไข้เจ็บมาเบียดเบียน มีความสุขภาพพลานามัยสมบูรณ์แข็งแรงอี้นะ เฮาก็จะหันว่าในสมัยปัจจุบันนี่ เจิญจวนกั๋นวิ่งก๋านกุศลก็ดี อันนี้ก็หาเรื่องออกก๋ำลังอี้นะเนาะ วิ่งก๋านกุศล ปั่นจักรยานก้านี่ ในโอกาสต่างๆ นะ จุดประสงค์ก็คือ หื้อคนเฮามีสุขภาพพลานามัยแข็งแรงนั่นเอง อนามัยดี ทำหื้อชีวิตเฮาสดชื่นรื่นเริง ร่างกายแข็งแรง จิตใจ๋ผ่องใสเน่อ ศรัทธาเน่อ โรคกายโรคใจ๋ เปรียบเสมือนสนิมนะ ก็จะบ่หื้อมาแผ่วพานในร่างกายของเฮา หรือจะมีมาก็มึนๆ ในครั้ง ต๋ามสภาวะธรรม มีเลยก็มีเนาะ มันก็มีพ่อง ดังสุภาษิตคำพังเพยของเมืองเหนือเฮา เปิ้นว่าหื้อ เปิ้นว่าสะอาดกายเจริญวัย สะอาดใจ๋เจริญสุข สะอาดตี้อยู่ก็เจริญต๋า เนี่ย ศรัทธา แล้วก็เปิ้นก็ว่าจะอุปมาสรีระร่างกายของเฮาเนี่ยนะ เปิ้นว่าเหมือนกับรถยนต์ เหมือนกับเครื่องยนต์กลไก ก็เหมือนกับรถยนต์ มันสมองเหมือนหม้อน้ำ นี่ มันสมองเฮาเนี่ยเหมือนหม้อน้ำ เส้นประสาทนี่เหมือนน้ำมัน จิตใจ๋ก็เหมือนเครื่องยนต์กลไก โลกตี้เฮาอยู่อาศัยดิ้นรนอยู่นี่ก็เปรียบเหมือนถนน ถนนตางรถทุกชนิดตี้จะเตียวมานะ ตี้จะแล่นผ่านมาเนี่ย ถนนนี่นะ ทุกคนก็เดินผ่าน เบื้องต้นนั้นก็ต้องมีสรีระยนต์ นี่ สรีระยนต์ดีแข็งแรงก็คือตั๋วถังดี หม้อน้ำดี น้ำมันดี เครื่องยนต์ดี น้ำมันเบรกดีนะ ดีสมบูรณ์ รถยนต์ก็จะวิ่งได้รวดเร็วราบรื่นนะ จุดหมายปลายตางโดยปลอดภัยนะ จะถึงโดยปลอดภัยทั้งขาไปและขากลับ ชีวิตของคนเฮาก็ทำนองเดียวกั๋นเนอะ เมื่อมีสุขภาพดี จิตใจ๋แช่มชื่นเบิกบานผ่องใสแล้ว สติสัมปชัญญะสมองว่องไว แล้วก็ชีวิตก็จะสดชื่นราบรื่น มีความสุขนะ ยั่งยืน ฉะนั้นสุขภาพกาย สุขภาพจิตใจ๋จึงเป๋นปัจจัยสำคัญ ยิ่งมีส่วนจ้วยหื้ออายุยืนตวยนะ ถ้าว่าจิตใจ๋เฮาดี ร่างกายเฮาดีต่างๆ สุขภาพจิตนี่สำคัญนะ ศรัทธาเนาะ บางคนนี่ โอ้ อยู่เป๋นสุขแต๊ๆ เฮือนหลังแก่โหลง แต่ใจ๋มันบ่สุขนี่นะ ใจ๋มันฮ้อนเหมือนหม้อนรกเหมือนกั๋นเนาะ เฮือนโหลงโกงในจะเอี้ยเนาะ แต่บางคนเปิ้นอยู่ตูบติดดินนี่ โอ้ หากิ๋นเจ๊าค่ำเจ๊าค่ำ เปิ้นมีความสุข มันเหมือนกั๋น ต๋ามหลักพระพุทธศาสนาต้านกล่าวไว้ว่า เหตุตี้จะหื้ออายุยืนนั้นมีอยู่ห้าอย่างเนาะ โอ้ ฟังไว้นะโลงเนาะ เหตุตี้หื้อเอาอายุยืนมีห้าอย่าง คือหนึ่งบุญ บุญมาก่อนฮะ สองกุศล นี่ สามอาหาร ดูอาหารนะ เป๋นตี้สามอะ สี่จิต ห้าดินฟ้าอากาศ ดู โอ้ มีห้าอย่างนะโลง คนเฮานี่เกิดมานี่บ่แคล้วคลาดจากความแก่ ความเจ็บ ความต๋าย นี่ อันนี้อันเป๋นแน่แต๊เนาะ ก็อันมันก็เกิดมาตอนใดก็ต๋ายตอนอั้นเนี่ย ก็ศรัทธาเนาะ แต่ผู้ใดฮู้ฮักษากาย วาจา และก็จิตใจ๋ หื้อสะอาดผ่องใส บ่ขุ่นโม บ่ขุ่นข้องหมองโมเศร้าหมอง โรคภัยไข้เจ็บก็จะมีน้อยเนาะ เพราะว่าหยัง มันมีปุ๋ยบำรุงดีอะ นี่ ปุ๋ยบำรุงดีคือหยัง เนี่ย ความเหี่ยวเฉา ความเหี่ยวเฉาร่วงโรยก็จะชะลอลงเนาะ เสื่อมไปทีละน้อย ทีละน้อยต๋ามกาลเวลา ก๋านฮักษาสุขภาพอนามัยนะ ปึงระวังเรื่องกิ๋น โอ้ เรื่องกิ๋นขึ้นมาก่อนนั่นแหละ อาหารก๋านกิ๋นนี่ ศรัทธาญาติโยมตังหลาย มันเป๋นจะใดอาหารก๋านกิ๋นนี่ ก็เวลาว่าเดี๋ยวนี้เอากิ๋นน่ะ ปุตตนเตก็สะสมสารพิษเหมือนกั๋นเนาะ ผักไม้ไส้เคือนี่นะ ไปประมาทนะ ศรัทธา โต้เอาเซาะซื้อตี้มันมีฮูหื้อหน่อยนะเนาะ อันมันงามลงไป สารพิษมันอาจจะตกค้าง ยามก่อนจะมีด้วยความดันเบาหวานไขมัน หยังต่างๆ เดี๋ยวนี้มันมีสะปะพร้อมหยัง ด้วยอันวัฒนธรรมก๋านกิ๋นเนี่ยนะ อาหารนี่เป๋นเรื่องใหญ่เนาะ เนาะ แล้วก็ของเสพติดมึนเมาต่างๆ บริโภคอาหารธรรมชาตินะ ธรรมชาติธรรมดานะ บ่มักน้อย เปิ้นว่าบ่นักบ่น้อยเกินไป มัชฌิมปฏิปทา กิ๋นหมอกปอประทังชีวิตอยู่ได้ เรียกว่ากิ๋นปอสมควรน่ะ สำคัญนะ ข้อสำคัญ ฮักษาสุขภาพใจ๋หื้อสบายสบาย บ่วิตกกังวลเกินไป หรือว่าบ่เคร่งเครียดเกินไป สลัดความตุ๊กข์ออกจากจิตออกจากใจ๋เป๋นบางเวลาเน่อโลงเน่อ จะไปกึ๊ดหนักปาลูกเข้าโต อันเปรียบเสมือนสนิมเกาะกิ๋นใจ๋ หื้อเฮาเนี่ยผุก่อนไปนะ สนิมเนี่ยนะขี้เม่งนะ ภาษาเมืองเฮานะว่าขี้เม่ง มันเกาะกิ๋นใจ๋หื้อเฮาผุก่อนไปนะ ตังนอกกายคนเฮานะ วันหนึ่งต้องบริหารเคลื่อนไหวในอิริยาบถสี่ คือนั่ง นอน ยืน เดิน เปิ้นว่านะ แล้วก็กิ๋น ดื่มกิ๋น แล้วก็ก๋านพักผ่อน ก๋านนอนหลับ เปื้อหื้อธาตุสี่ มีดิน น้ำ ไฟ ลมนี่เป๋นปกติ บ่ชำรุดทรุดโทรมนะ คลำคลาเร็วเกินไป เว้นของเสพติดตี้เป๋นพิษเป๋นภัยต่อร่างกายนะ ต้านวางหลักไว้เรื่องบริโภคนะ ก๋านบริโภคอาหารไว้เจ็ดข้อแถมแล้ว โลงเอ้ย จ๋ำนำเลยเนี่ย ก๋านบริโภคอาหารเนี่ยนะ เปิ้นวางไว้เจ็ดข้อ คือหนึ่ง ฮู้จักประมาณในก๋านกิ๋นนะ โภชเน ว่าโภชเนมัตตัญญุตา บริโภคอาหารแต่พอควร บ่นักบ่น้อย ตี้มักได้ยิน ตี้เปิ้นอู้กั๋นเสมอว่า กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น มันตึงมีกำนี่นะเนาะ แล้วก็กำพังเพยของเมืองเหนือเฮาเปิ้นว่าคือ เปิ้นว่ากิ๋นหื้อปอต๊อง ย่องหื้อปอโต นี่ คนอายุสั้นเพราะหยังนะ คนเฮาเนี่ยนะ อายุสั้นเพราะกิ๋นเกิน กิ๋นเกิน กิ๋นจุนะ กิ๋นนักล้ำไปนะ อย่างปู่พราหมณ์มันต๊องแตกโลด เนาะ เปิ้นว่าอ้วนจุไขมันนัก เปิ้นว่าตายเร็วก็มีน้อย เนี่ย คนโบราณเนาะ ต้านเตือนไว้ว่า ปาก ลิ้น ฟัน เปิ้นว่าประดุจหนึ่ง เป๋นอย่างคล้ายกับจอบ จอบก็คือคอบกนี่นะ เสียมขุดหลุมฝังศพตัวเองว่ะ เสียมนี่นะ ขุดหลุมฝังศพตัวเอง ก็เหมือนพราหมณ์จู้จกหั้น ถ้าบ่ระมัดระวัง ต้านจึงสอนไว้ว่า กิ๋นข้าวหื้อไว้ต๋าน้ำ กิ๋นข้าวหื้อไว้ต๋าน้ำ แล้วก็สอง หื้อฮู้จักประมาณในการพักผ่อนนอนหลับนะ ในการพักผ่อนนอนหลับ เพราะว่าร่างกายของคนเฮานี่มันเหมือนกับเครื่องจักรเครื่องยนต์ เวลาธรรมชาติเปิ้นจัดตารางไว้ก็คือ หื้อมีมืดมีค่ำ มีกลางคืนกลางวัน คือค่ำมืดมาก็พักผ่อนนอนหลับอะนะ กลางคืนเปิ้นหื้อนอนหลับโลด เปื้อถนอมแฮงไว้ทำงานในวันต่อไป แต่ว่าตื่นเจ๊ามาเนี่ย อากาศมันแจ่มใสนะ จิตใจก็สดชื่นเบิกบานนะลุงเนอะ การนอนหลับ นอนหลับสนิทนะ เปิ้นว่าหลับหลุ่มดีนะ โอ้ย คือเราหลับดีเหาะอะ หลับหลุ่มดีเนี่ย หลับโหลดเลยอะ มันจะโหลดไปนะ มันจะคือโหลดเดียวถึงเจ๊านะ หลับนอนสนิท หลับสนิท พักผ่อน กึ๊ดว่าเป๋นยาอายุวัฒนะมงคล อายุวัฒนะได้อย่างดีนะ การนอนหลับนี่นะลุง แต่บางคนต้องปึงยานะ นอนบ่หลับเนี่ย เนาะ คันมียานอนบ่หลับเนี่ย ข้อที่สาม ฮักษาธาตุ ฮักษาธาตุตังสี่หื้อสมบูรณ์ เพราะดิน น้ำ ไฟ ลม ธาตุสี่นี่นะ เป๋นปัจจัยสำคัญจ้วยประคับประคองชีวิต หื้อคงอยู่ได้สบายสบาย หมั่นดูแลฮักษานะ หมั่นดูแลฮักษา ไปหาหมอบ่อยๆ พ่อง เวลาเมื่อเฮาผิดปกตินี่นะ ไปผ่อหาหมอ ไปหาหมอเนาะ กั๋นไปหาหมอไอ้เตอเนาะ ได้โรคนึง ไปดับเดียวได้โรค ข้อที่สี่ลง ข้อที่สี่นี่เพราะว่าฮักษาอิริยาบถ ยืนเดินนั่งนอนหื้อสม่ำเสมอว่ะ เนี่ย เปื้อหื้ออวัยวะตี้มันเฉยชาเจ็บปวด ทำหื้อกระฉับกระเฉงขึ้นมา การเดินเป๋นการฮักษาอนามัยเป๋นอย่างดี โอ้ การเดินนี่นะ แต่นะศรัทธาเนาะ การเดินการเตียวนะ อย่างอาจารย์มหาสมชาติ ชาตะปัญโญนี่นะ เปิ้นเตียวต่างพูดดู เดี๋ยวนี้ออกเมืองฝางไปแล้วเนอะ เนาะ แม่สีจุม แม่สีนวลเขาว่า เปิ้นมาถึงไหนแล้ว ตุ๊ลุงก่อนนะเนาะ ตุ๊ลุงก็บ่ฮู้นะ อีแม่เขาจะเกิดอยู่หนตางนี่นี่ เนี่ย เปิ้นจะมานอนป่าเหี้ยว ป่าเหี้ยวไหน ก็ป่าเหี้ยวตี้อีแม่เขาเอาไปขว้าง เปิ้นอู้มาเจ้านะ ก็หื้อลูกหื้อหลานมาผ่อเนอะ แม่สีนวลสีจุม พี่น้องแม่อายบ่ ก็จะเตียวไปถึงไหนก็ถ้าฟังเนาะ ศรัทธาเนาะ ท่านมหาสมชาติ อันนี้เปิ้นนักเดินแข้งทอง เพราะว่าเตียวนี่เป็นปันๆ กิโลนะ ข้อที่ห้า ฮักษาความสรีระร่างกายเนอะ ฮักษาสะอาดนะ ร่างกายเฮาต้องมีความสะอาด เสื้อผ้าอาภรณ์ ตี้นอนหมอนมุ้ง มุ้งกระต่าย บ่ใจ้ ตี้นอนหมอนมุ้ง บ้านเฮือน ตี้อยู่ตี้อาศัย หื้อสะอาด ตลอดถึงเครื่องอุปโภคบริโภค ดังกำตี้ว่า สะอาดกายเจริญวัย สะอาดใจเจริญสุข นี่ ข้อตี้หกแล้วหลวง ข้อตี้หกนี่เปิ้นว่า เว้นของแสลงอันเกิดโตษ นี่มีหยัง เปรี้ยวนี่ เปรี้ยวนี่หยัง เป๋นหยัง จะซุ่มกั๋นเนาะ เปรี้ยวจัดนี่นะ ซุ่มจัดนี่ เค็มจัด จิ้มนะกะ จิ้มจัด เผ็ดฮ้อน นี่ เผ็ดฮ้อน แล้วก็ของเสพติด มึนเมา เหล้า ฝิ่น ไอ้อือ ไอ้เวิงเนาะ เหล้า ฝิ่น เฮโรอีน ทำหื้อประสาทสมองเลอะเลือนเสื่อมโทรมไปอี้หว่า เนี่ย ผู้หวังความสุขในชีวิตพึงงดเว้นเนาะ เนี่ย ยั้งเอ้เนาะ ถ้ายั้งได้ก็ยั้งเอ้เนาะ บางคนนี่นะ ศรัทธาญาติโยม เป๋นดีดู ยั้งโมเลมาได้ปี๋ปาย กลับมาดูดทำไมอะเนาะ โอ้ ก็ยังเกิดยังเมื่อฮอดยั้งบ่เนาะ โอ้ ตุ๊ลุงเนี่ย เมื่อก่อนนี่บ่เบาตกเบาแตนเนาะ สมัยเป๋นคนนะ ก็เดี๋ยวนี้ก็เป๋นคนนะ บ่ใจ้ต๋าย ก่อนๆ นี่เป๋นคนฆราวาสอะเนาะ มูลีชีโวก้านี่อะไรเนาะ เดี๋ยวนี้โต้ ต๋ามมาเป๋นตุ๊นี่นะ เมื่อก่อนนี่ตุ๊ลุงหายใจ๋เนี่ยตึงลิ้นอกอะนี่ มันนึ่งก็วับ ก็วับเนี่ย หายใจ๋บ่เถิงต๊อง ประมาณน่ะ ย่างมูลีขึ้นดีมา ลองเอาลองนั้น ลองย่างเอาเต๊อะนะ ข้อตี้ 7 ข้อตี้ 7 เน่อ กิ๋น ดื่ม นุ่ง ห่ม เนี่ย ใจ๊สอยหื้อสมดุลกั๋น เรียกว่าเสพของสบายๆ เนี่ย หื้อเกิดความปอดี ต๋ามกาลสมัยเน่อ ตี้อยู่ตี้อาศัย อาคารบ้านเฮือน เหมาะสมกับถิ่นฐานประเทศ ทั้งหมดตี้กล่าวมาเนี่ยนะ ตึงหมดตี้กล่าวมาเนี่ย เป๋นเพียงสะอาดภายนอกนี่ หรือว่าดีนอก ดีแต่ตังนอกเนาะ ฉะนั้นจะต้องดีและก็สะอาดในร่างกาย ทั้งร่างกายและก็จิตใจ๋ตวย มิฉะนั้นนี่ จะเข้าทำนองตี้ว่า นอกพริ้งในโพรง งามนอกไม่งามใน เนี่ย คนเฮานั้น สิ่งสำคัญตี้สุดคือจิตใจ๋เน่อลุงเน่อ จิตใจ๋นะ ในสมัยปัจจุบันจะหันได้ว่าคนเฮานี่ป่วยเป๋นโรคใจ๋กั๋นนี่จ๋ำนวนมากนักนะศรัทธานะ บางคนเป๋นประสาทก้า กิ๋นยาระงับประสาทก้า พร้อมหยังกึ๊ดนักเนาะ แต่มันมีอิทธิฤทธิร้ายแรงนะ อันป่วยโรคใจ๋นี่นะศรัทธา โรคก๋ายนี่ยังเพียงเต้าใด โรคใจ๋นี่มีอิทธิฤทธิร้ายแรงกว่าโรคก๋ายหลายร้อยเต้านะ แต่ว่าคนเฮาก็บ่ใค่ว่า บ่ใค่เฉลียวใจ๋กับโรคใจ๋กั๋นสักเต้าใด มัวไปกังวลเรื่องก๋ายเสียส่วนมากนี่ ตางพระพุทธศาสนา พระพุทธเจ้าเปิ้นได้สอนไว้นึ่ง ในข้อนึ่งว่า สจิตตปริโยทปนัง เปิ้นแปลว่า ก๋านทำจิตใจ๋หื้อผ่องใสนะ คือปราศจากอารมณ์ขุ่นข้องหมองมัว เมื่ออารมณ์เสียบ่มาเบียดเบียน คืออารมณ์บ่จ๊อยเฮา มีมาเบียดเบียนเฮาอี้นะ สุขภาพจิตก็จะเป๋นตี้อิ่มเอิบ มีก๋ำลังกาย ก๋ำลังความกึ๊ด ก๋ำลังใจ๋สมบูรณ์ นี่ วิธีตางฮักษาสุขภาพอนามัยตางใจ๋ของพระพุทธเจ้านะ เปิ้นก็บอกว่าหื้อมีอายุยืนนั้นก็คือ นึ่ง ชำระจิตใจ๋หื้อบริสุทธิ์ สอง บ่ผูกโกรธนะ คือบ่โกรธบ่เกลียดอะนะ สาม หื้อมีเมตต๋า บ่พยาบาทปองร้ายจองเวรใผ สี่ บ่กึ๊ดเถิงสิ่งล่วงแล้วไป มันแล้วก็แล้วไปนะ โอ้ย มันแก้ไขบ่ได้แล้ว ป่อยมันแล้วไปเฮ เอี้ยเนาะ ห้า จะไปเพ้อฝันในสิ่งตี้ยังบ่มาเถิงเตอเนี่ย เปิ้นตึงว่าเนาะ พูกนี่เป๋นอนาคตะ มันบ่มาเตอ แล้วก็อตีตัง อดีตนี่มันผ่านไปแล้ว แก้ไขบ่ได้ เอาปัจจุบันนะ ปัจจุบันไปก่อน เอาวันนี้ไปก่อน นี่นะ ต่อไปข้อตี้ 6 นะ จงกึ๊ดในสิ่งตี้ทำในปัจจุบันเท่านั้น นี่ต้องอ่าน คือเอาปัจจุบันนะ โรคใจ๋นะลุงเน่อ โรคใจ๋หรือสนิมในใจ๋ ตั๋วฉกาจตี้ระบาดอยู่นะ ในหมู่ปุถุชนคนเฮานั้นมีอยู่สามแถมแล้ว โอ้ย มันมีสามหยังพ่องนะ เลข 3 มาดึมหายหอ ตั๋วตี้ฆ่าคนมานักต่อนักนี่นะ นี่ ตั๋วตี้ฆ่าคนมานักต่อนัก หื้อสังคมเร่าร้อน พินาศบันไลนะ ฉิบหายล่มจม ระทมทุกข์ประหัตประหาร โอ้ กั๋นนับบ่ถ้วน แทบจะทุกวันนาที เวลานาที นั่นก็คือสนิมตั๋วสำคัญนึ่ง เอาแล้ว นึ่งแล้ว โรคนะ โรคอยาก นะ คือโรคอยาก หรือว่าโลภะ ความละโมบโลภมากเนี่ย แล้ว โอ้ย ไผก็ใค่ได้มาเนาะ ความโลภก็อยากได้ของเขา ลักษณะตี้ว่าอาการอยากได้เนี่ยก็คืออยากมี อยากเป็น อยากทุกสิ่งทุกอย่างนะ ล้วนแล้วแต่ว่าเกินขอบเขต บ่มีกำว่าปอ นี่ มันมีกำว่าปอ ยิ่งว่าได้แล้วก็ยิ่งหิวกระหายเนาะ ยิ่งได้แล้วก็ยิ่งหิวกระหาย ก็คือหมายความว่าแทนตี้จะ โอ้ สมอยากแล้วก็จะสุขสบาย กลับนำความเดือดร้อนมาสู่ตนเองแถมเมาะ ยิ่งได้ยิ่งมีนะ ยิ่งได้ยิ่งมี ก็ยิ่งหันแก่ตั๋วไปว่าเอิ้นนั่น ยิ่งหันแก่ตั๋วแถม ถ้าบ่ได้ก็เป๋นตุ๊กข์ใจ๋ กุ้มใจ๋ เสียใจ๋ เนี่ย ถึงกับตรอมใจ๋ต๋าย เสียผู้เสียคนไปก็มี ศรัทธาญาติโยมตังหลายเอ๋ย นะ เนี่ย สนิมในใจ๋นะ วิตกจริตไปก็มีเนอะ นะ นอกจากนั้นยังไปเบียดเบียนคนอื่นแถม เบียดเบียนคือมันไปรังแกคนอื่นแถมอะนะ ถึงกับฆ่า คือว่าลบลาฆ่าฟันหื้อล้มหายต๋ายจากกั๋นไปก็มีนะ เนี่ย ความโกรธ ความโกรธนี่นะ สนิมในใจ๋เนี่ย หลวงเอ๋ย เพราะหยัง เพราะความว่า เพราะความอยากหื้อ อยากเป๋นนาย ทำหื้อใจ๋มืดบอด นี่นะ ทำหื้อใจ๋เฮามืดบอด ละเมิดต่อกฎหมายและก็ศีลธรรม พึงแก้ด้วยธรรมโอสถนะ ก็คือสันโดษเนอะ นะ สันโดษนี่หื้อไปครอบงำ สันโดษนี่ดีนะ ศรัทธาเนาะ ยินดีในสิ่งที่เฮามี หมายความว่ามีเต้าใดก็ปอใจ๋อะ อี้นะ หามาโดยตางตี้ชอบ บ่ละเมิดสิทธิของคนอื่น ถ้าปล่อยหื้อเป๋นทาสของความอยาก อาการของจิตใจ๋ก็จะวิปริต แปลว่าจะวิปริต หันผิดเป๋นถูก เช่น มหิจจอัตตา คือแปลว่าเกิดความมักมาก มีนิสัยกอบโกยหันแก่ได้ของตัวเองเป๋นใหญ่ นี่ เปิ้นว่าพึงใจ๊ธรรมะมัตตัญญุตา ความฮู้จักพอดี ปาปิจฉา แปลว่าอยากได้ทางลัดทางเสื่อม นี่ อยากได้ทางลัดทางเสื่อม บ่อยากจะลงทุนลงแฮง อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากมีเงินแต่ก็ขี้คร้านทำงาน อยากดีแต่กลับประพฤติชั่ว เนี่ย พึงแก้ด้วยธรรมโอสถ กุศลฉันทะ นะ ก็คือความพอใจ ความพอใจ และก็ทำความดี มายา เจ้าเล่ห์ เจ้ากล เปิ้นว่าปิดบังซ่อนเร้น ไร้ศีลไร้สัตย์ ไว้ใจ๋อยากนะ พึงแก้ไขโดยธรรมโอสถในข้อสัจจะเนอะ สัจจะคือความจริงใจ ปู๋จาความจริง ละเพยยะ ละภัยยะ เป๋นคนประเภทขี้โม้โอ้อวด นี่ ตั๋วบ่มีดีแต่อยากอวดดี เป๋นปุ๋มด้อยอยากอวดปุ๋มเด่น นี่ ตั๋วเป๋นปุ๋มด้อยอยากอวดจะเป๋นปุ๋มเด่น บ่มีความฮู้แสดงภูมิอวดฮู้มา เนี่ย อยากหื้อคนอื่นยกย่องตัวเอง เป๋นประเภทระฆังตี้บ่มีไผตี๋ มันดังคนเดียวนะ ก้องนันตะเปรีนะ เปิ้นว่าก้องคืดก้องจา ไผมันตี๋ดังคนเดียวเองนะ ทำนองตี้ว่าจนอวดโก้นะ คนโง่อวดฉลาดนะ คนจนอวดโก้ คนโง่อวดฉลาด ต้องเยียวยาโดยธรรมะข้ออัตตัญญุตา แน่ อัตตัญญุตาคือสำนึกพื้นภูมิตัวเองนะ ภาวะฐานะของตน เจื้อโรคหรือว่าสนิมใจ๋ตั๋วตี้สองนะ ก็คือข้อสองนี่ก็ความเนี่ย ความเกลียดชัง นี่ ความเกลียดชังหรือโทสะ ฮ้อนเนาะ ฮ้อนเหมือนไฟ มีกับผู้ใดย่อมเผาผลาญจิตใจ๋บุคคลนั้น หื้อเร่าร้อนทุกคืนทุกวันเนอะ คือมันเหมือนไฟอะ โทสะเนี่ย โทสัคคิ ไฟดู มันเผาหั้นน่ะ คนใดได้โมโหหนักนี่นะ โขดง่ายเนี่ย เปิ้นว่าเฒ่าเว้ยนะ อย่างตุ๊ลุงเนี่ยกะ ขอนี่เฒ่าเว้ย ถ้าบ่มีขันติ ขันติธรรมคอยดับไฟดับไว้แล้ว ก็จะหลุดอายเป๋นคนโหดเหี้ยมอำมหิตดุร้ายคล้ายกับยักษ์กับมารเนอะ ข่มขู่ดุด่าใจ๊อาวุธ เข้าตี๋ลันฟันแตงกั๋นอันนี้นะ ถ้าปล่อยหื้อมันเป๋นไปครอบงำจิตใจ๋เฮาอยู่ เหมือนมันก็จะกัดก่อนนิสัย กัดก่อนนิสัยใจ๋คออันดีงามของเฮาจ๋นหมดไป นี่ ละอายเน่อ โทสะนั่นนะ จะไปขี้หิ้น จะไปใจ๋หิ้นใจ๋ป๊อด ดุจสนิมมันกัด มันขบเหล็กอะ สนิมขี้เม่งมันขบเหล็ก แหลกละเอียดไปฉะนั้น นี่ ยังมีบริวารติดอีกนักนะ ยังมีบริวารตี้มันติดมาต๋ามนั่นก็คือ เช่นโกธะนี่ โกธะนี่ก็เป๋นบริวารนะ ความโกรธยุหื้อฉุนเฉียวเกรี้ยวกราดนะ พาลหาเริง เริงอันขุ่น เคืองขุ่น มุทะลุดุดัน ไผว่าหยังก็บ่ฟัง บ่ดึงฟัง ฮ้อนฟังฮ้ายไผอะนะ ไร้เหตุไร้ผล ไร้ความไตร่ตรอง มักเป๋นคนอ่อนแอขี้ขลาดก็มีนะ หวาดกั๋ว หวาดกั๋วก๋ำลังใจ๋ บ่เข้มแข็งปอ จึงโกรธง่าย จึงโกรธง่ายนะ ความคิดก่อกรรมทำลายมีนักขึ้น นี่ ก๋านทำ ก๋านอู้ ก๋านคิดต่างๆ นี่ขาดปฏิภาณไหวพริบเน่อ เพราะหยัง เพราะจะถูกสนิมโกรธทำลายหมดสิ้น นี่ เปิ้นว่าอุปนาหะ ความผูกโกรธ กึ๊ดแต่จะหาโอกาสพยายามจะมาพยาบาทปองร้ายจองเวรเปิ้นอยู่ร่ำไปนะ พึงแก้ไขโดยธรรมโอสถ แผ่เมตตาพรหมวิหารธรรมเน่อ แผ่เมตตาพรหมวิหาร หื้อผู้จักนะ หื้อฮู้จักฮักสงสาร ยินดีปอใจ๋ในลาภผลของตั๋วเอง เกียรติยศจื่อเสียงของคนอื่น แตนตี้เฮาจะโกรธจะอิจฉาริษยาเขา ฝึกหัดใจ๋เมตตา แผ่เมตตา หื้อเปิ้นร่วมเกิด ร่วมแก่ ร่วมเจ็บ ร่วมต๋าย หื้อเขาได้ฮับความสุขหื้อพ่องตอ ไปคอยไปโยนเปิ้นอย่าหื้อเนาะ หื้อพลอยยินดีกับเปิ้น มุทิตา เอ้ มีความสุข อ๋อ ยินดีตวยเน่อ ยินดีตวยเน่อนะ โจก เปิ้นว่าโลกเกลียดชัง โลกชังรังเกียจ สนิมในใจ๋ก็จะเหือดหายไปเน่อ ถ้าเฮามุทิตาจิตนี่นะ แล้วก็โมหะความหลงเนาะ มันจะมีลักษณะคลุมเครือ เจือง่ายไร้เหตุผลว่ะนะ ตัดสินใจ๋หยังก็มันจะผิดพลาดไปหมดเน่อ เป๋นคุณหรือเป๋นโตษ ต่างเสื่อมหรือต่างเจริญบ่ฮู้นะ หลงตั๋วเอง หลงโกรธนะ หลงโลภ หลงโกรธ แล้วก็หลงหลง จุนชนิดตี้ว่ามึนเมา นักเข้านักเข้าก็ลืมตั๋วเก่า เป๋นปัจจัยหื้อลืมป้อลืมแม่ ลืมญาติปี้น้องหมดอะ เนี่ย ลืมผัว ลืมเมีย ลืมลูก ลืมเต้า ตลอดเถิง เปิ้นว่าพระผู้ตี้มีพระคุณคือครูบาอาจารย์ อันนี้อันตรายอย่างยิ่งเน่อ ตี้ลืมชาติ ลืมศาสนานี่นะ ลืมทุกสิ่งทุกอย่างนะ ดังกำตี้ว่า หลงโลกมันจังลืมต๋าย หลงก๋ายมันจังลืมแก่ หลงผัวหลงเมียจังลืมป้อลืมแม่ หลงเข้าของสมบัติลืมศาสนาว่ะ กำสอนข่าวจ้อยบ้านเฮาเปิ้นว่า หลงเหยหลง หลงเข้าป่าไม้ หลงได้อยู่ 20 วัน ยังฮู้ปิ๊ก ยังฮู้ปอกปิ๊กกลับคืน กลับหน้าคืนหลัง หลงใจ๋หลงกำ กลับคืน กลับคืนอยากใบ้ นี่ ก็มันหลงจิตหลงใจ๋นะ กลับคืนยากไป แก้ด้วยธรรมะหยัง โดยสติสัมปชัญญะเนอะ พิจารณา หาเหตุหาผลโดยปัญญา ฮู้แจ้งหันจริง หมั่นคิด หมั่นท่อง หมั่นถามเปิ้น หมั่นสังเกต มาหนักแน่นอยู่ในเหตุผล เนี่ย อย่าไปหูเบา เจอเปิ้นง่าย งมงายล้ำไป เนี่ย การเฮาเจออย่างอี้ก็ โรคอันนี้ก็จะหายไปเนอะ ก็โดยอานุภาพเนาะ โดยอานุภาพบุญกุศล ตี้ป้อออกแม่ออกศรัทธาตังหลาย ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ได้บำเพ็ญบุญมาในวันนี้เนาะ ก็ขอคุณแก้วตังสามประก๋าน รวมถึง รวมกั๋นเป๋นบุญญาฤทธิ์ประสิทธิ์ประสาทนะ หื้อท่านตังหลายทั้งหมดนะ หมดโศก หมดโรค หมดภัย เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาล ดังตี้ตุ๊ลุงแสดงธรรมมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เนอะ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ขี้เม่งในใจ๋วะ ธรรมเก่าเอามาเล่าใหม่เนาะ เป๋นตั๋วจ้วยไป ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ยังจะมีอยู่นะ ตอนนี้มันจะลงเลยเวลาพักเบรกไป เอาปอนธรรมไว้ก่อนเน้อ เอาปอนธรรมกั๋นเหียก่อน อยู่ดีมีสุขกั๋นเน้อ สัพพะทานัง ธัมมะทานัง ชินาติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบไปชั่วโมงนึ่งเกิน ก็เดี๋ยวก็มาอู้กั๋นในชั่วโมงตี้สองเน้อ หลวงเน้อ ตุ๊ลุงพักเบรกก่อน เจริญปอน ธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งมึนลำไปก็เจ็บหลังเจ็บแอว โยกย้ายไข้ตี้เตียวไปเตียวมาเนาะ ได้ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ตังบ้านตังจองเนาะ แลงมาละนะ ขณะนี้ก็เป๋นเวลาอยู่ 16:10 4 โมง 10 นาทีอยู่ ศรัทธาญาติโยมตังหลายเนาะ 4 โมงปลาย 10 นาที วันเวลาก็โวยนี่ ศรัทธาญาติโยม บางพ่องก็จะกู้ลี้กู้จอ เสาะว่าหากิ๋นคาบข้าวแลงงาย เมื่อแลงนี้เอาสังมากิ๋นเนี่ยนะ ของกิ๋นของหว่า กองทัพนั้นเดินด้วยท้อง ไอ้ยะ เปิ้นว่าข้าวตกถึงต๊องเป๋นยาติ๊บ จะไปหน่ายข้าวเบื่อข้าวเนาะ กิ๋นเปื้อยังชีวิต กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋นเนาะ ศรัทธาญาติโยมตังหลาย กิ๋นเมื่อจิตยัง กิ๋นเมื่อดังสาบเนี่ย เปิ้นว่านะ กิ๋นอย่าเมื่อเขี้ยวติ๋มปากเนี่ยอ๋อ ก็ว่ามีเขี้ยวนี่นะ มันกิ๋นหยังก็บ่ล้ำ ว่าคนเฒ่าว่านะ มันเหมือนของตี้มันติดโตมานะ ตุ๊เอ้ยนะ ของปลอมอันสแตนเลสเนี่ยนะ มันบ่แน่นใจ๋ว่ะ แล้ววันพุธนี่ก็ต๋อนเจ๊าตี 3 ตุ๊ลุงก็ปกติอยู่เนาะ พัดศุกร์เสาร์ก็มาปบปะกั๋นในยามเจ๊า คนเฒ่าตี้เปิ้นนอนบ่หลับก็ฟังกั๋นไป ตี้เปิ้นหลับก็หลับไปเอ้ยกะเนาะ ศรัทธาตุ๊ลุงก็จะได้ทำก๋านบ้าน เอาธรรมมาเตสน์ ผู้ใดเตสน์ธรรมเมืองเนาะ เตสน์ธรรมเมืองให้กำนึ่งก่อน วันพุธนี่เหมือนกับว่า เจ๊หมวยเนาะ เปิ้นอยู่แม่แก้ดน้อยนะ แล้วก็โยมสมพรรัตนัง อ้ายสมหวังเขานี่ วันนั้นเปิ้นมาถวายภัตตาหารเพลตี้วัดปากตางเจริญ เปิ้นก็ปู๋จาตุ๊ไป นิมนต์ตุ๊ลุงไปก็ไปฉันเพลตวยกั๋น เปิ้นเอาลูกเณรไปตวย เปิ้นถวายเพลสามวัดก็ว่า วัดมณฑาทิพย์ก็เอาเณรน้อยมาเก้าต๋นน่ะ แล้วก็เณรตี้วัดปากตางเจริญก็เก้าก้า ว่า 10 ตุ๊ลุงก็นำปาพระน้อยไปสี่ก้อ สี่ต๋น สองสามต๋นน่ะก็ไปตวยหลวงพ่อเอ้ยกะ ไปสงเคราะห์เปิ้นเนาะ เปิ้นเลี้ยงเพลก็ไปเฮ้ย ไปฉันเพลเนี่ย วันพุธก็ปกติเนาะ จะเตสน์ธรรมหื้อเจ๊หมวยเขาค่ะเนาะ โยมสมพรเขา เอาละเนาะ ตอนนี้ไปนำเสนอพลังกาย พลังใจ พลังใคร พลังคนเนาะ ของอาจารย์มหาประสิทธิ์ ธรรมาภินันโทเนาะ นี่เข้าท่านะ เกยว่า พลังเนี่ย เปิ้นว่าพลังกาย พลังใจ ก๋านตี้เฮาได้เกิดมาเป๋นมนุษย์เนี่ย สุดประเสริฐแต๊ๆ นะ โอ้ แหมดีมันได้มาเกิดเป๋นคนนะ ศรัทธา เกิดเป๋นสัตว์สิ่งหิ่งห้อย ก็มีหลายนะ ถ้าถือว่าชีวิตเฮา ถือว่ามีคุณค่าในระดับนึ่งเนาะ ตี้ได้ศักยภาพมาเป๋นมนุษย์เป๋นคนนี่นะ แม้จะยากดีมีจ๋นก็เป๋นคนไว้ก่อนเนาะ ขอหื้อเฮาได้อาศัยพลังกายพลังใจ๋ ใจ๊ความพากเพียรโดยความอดทนในตั๋วเฮาเนี่ยนะ บ่หื้อมีขันติอะนะ ความอดทนในตั๋วเฮา ซึ่งก็บ่ต้องซื้อ บ่ต้องขอใผ แค่ว่าเฮานำมันออกมาใจ๊อย่างเต็มตี้ อันขันตินี่นะ ขอหื้อเฮาอย่ายอมก๊าน แหม ในหนังสือว่าอย่ายอมแพ้นะ เฮาก็ว่าเมืองเฮาก็อย่ายอมก๊าน อย่าไปดูถูกตั๋วเองเนาะ ศรัทธาญาติโยม ก่อนนะ ตุ๊ลุงก็เอ้ยเนี่ย เกยดูถูกตั๋วเก่า มีครูบาต๋นนึ่งอะ ดูถูกใผมันว่านะ ไปดูถูกตั๋วเก่าเนาะตุ๊ เอ้ยนะ ก็เลยดูถูกอะ เอ้ยนะ ดูผิดมาตลอด ดูถูก บ่ดี ดูถูกตั๋วเก่าอะ ถึงแม้จะตุ๊กข์ยากลำบากเป๋นเบื้องต้นก็ต๋ามนะ ถึงแม้เฮาจะต้องอดทนตลอดเวลา เมื่อว่าคุณค่าความสำเร็จมันต๋ามมาแล้วเนาะ เฮาก็จะหันคุณค่าของความอดทนคือขันตินั่นเองนะ พลังใครพลังคนนี่เหรอ การแสวงหาความฮู้จึงเป๋นหนตางสู่ความสำเร็จเนอะ ความฮู้จึงเป๋นแสงสว่างนะ ความฮู้นี่เป๋นสิ่งตี้สำคัญทั้งทางโลกทั้งทางธรรม แต่กะเนาะ การรอบรู้ การฮู้เขาฮู้เฮา จะทำหื้อมองออกไป ผ่อออกไป เข้าใจ๋ง่าย รู้เท่า รู้ทัน รู้กัน รู้แก้ การมีความฮู้นักๆ เนี่ยมันดีนะ การเหมือนกันอัน มีเหมือนกัน ตี้ลืมผิดพิเศษนะ เปิ้นว่านะ ตี้มีความสัมผัสพิเศษ สามารถนะ สามารถคาดการณ์อะหยังได้ล่วงหน้า ถ้าเฮามีความฮู้นะ เฮาฮู้นักๆ เนี่ยนะ เฮาสามารถตี้คาดคะเนการณ์ตังหน้าได้อย่างแม่นยำนะ แล้วก็เปิ้นว่า ความริเริ่มในสิ่งใหม่ๆ หื้อคุณติดตามเนี่ย ในรอบเดือน ในรอบปี๋ ในโครงการใหม่ๆ ตี้มีผลงานใหม่ๆ ในการพัฒนานะ มีความกล้าหาญ กล้ายอมรับความจริงกับสิ่งตี้เกิดขึ้น กล้าเปลี่ยนแปลง แก้ไขสิ่งบกพร่อง การตำหนิคนอื่น เป๋นการตี้บ่พัฒนาตนเองว่า การตำหนิตนเองน่ะ เป๋นการตี้ว่าเฮียนฮู้ การแก้ไขเข้าใจ๋ในสิ่งเหล่านั้นมากขึ้น เปิ้นว่านะ การตี้มนุษย์เฮาเนี่ยสัมพันธ์ดีๆ ด้วยเมตตาธรรม เปิดอกเปิดใจ๋แสวงหาแนวร่วม ตี้มีอุดมการณ์สมานฉันท์ มีความยุติธรรมซื่อสัตย์ มีความตื่นโตนะ มีความตื่นโต แล้วก็มี เพราะว่าบ่ตื่นตูม มีสติยิ้มนะ บ่ตื่นตูม มีสติยิ้มเย็นหยุดเนี่ย ยิ้มเย็นหยุดเนี่ย ยิ้มก็คือยิ้มด้วยความภาคภูมิใจ๋ เย็นก็เย็นอกเย็นใจ๋ หยุดก็หยุดยั้ง ยิ้มยอมรับความด้วย ยอมรับรู้ ผิดชอบเต็มกำลังความสามารถสติปัญญา จบลงไปศรัทธา ขอถามกันเนอะ ของอาจารย์มหาประสิทธิ์ ธรรมาภินันโท วัดจ้างก้ำ เอามาเล่าสู่จู้กันฟัง เอากำลังแหมกำเนาะ กำลังใจ๋เป๋นเครื่องหล่อเลี้ยงจิตใจ๋เหมือนกันน่ะ ในการดำเนินชีวิตบางครั้งบางคราวก็ด้วยความตั้งใจ๋สูง มีความหวังจนเกินไป แต่ก็เมื่อบ่ได้ดั่งใจ๋ปรารถนาก็บ่เป๋นอย่างตี้คาดคิดตี้ทำไว้นะ ผิดหวังไปเห อกหักไปเห อี้นะ หรือว่ามีคนอู้ มีคนพูด อี้นะ คนทำหื้อบ่ถูกใจ๋ อี้นะ บ่ถูกใจ๋ ซึ่งสิ่งเหล่านี้ก็จะส่งผลเข้าสู่จิตใจ๋ของเฮา มาสู่จิตใจ๋ของเฮา ทำหื้อเกิดความท้อแท้ เบื่อหน่าย เอ้ยเนาะ เซ็ง กุ้มใจ๋ คิดหนัก คิดมากนะ อะหยังต่ออะหยังก็มากมาย หรือบางทีเนี่ย คิดจะเลิกลุ่มไปละ ในความตั้งใจ๋จะไปเลิกลุ่ม อันนั้นแหละนะ สิ่งรอบข้างอุปสรรคน่ะคือคู่กรรมฐานเนาะ ในการดำเนินชีวิตนี่ ศรัทธาญาติโยมถือว่าเป๋นเรื่องธรรมดา มีสุข มีตุ๊กข์ มีสมหวัง มีผิดหวัง เฮาก็จะต้องเข้าใจ๋ แล้วก็เฮียนฮู้ตี้อยู่ ใน ตี้จะอยู่กับสิ่งเหล่านั้นหื้อได้นะ เพราะว่าชีวิตของเฮาเนี่ยจะหนีจากสิ่งเหล่านี้มันตึงบ่ได้ มันตึงมีเหมือนกั๋นหมดอะนะ อยู่ในสังคมเดียวกั๋น เมื่อว่าเฮาเกิดมาในวัฏจักรและของชีวิต ก็จะเป๋นไป ก็คือเกิด แก่ เจ็บ ต๋าย ความพลัดพรากจากกั๋นนี่ ความโศกเศร้าเสียใจ๋ พิไรรำพันตี้เกิดขึ้น ก็ตึงเกิดขึ้นนะ ความเป๋นไปต๋ามเหตุต๋ามปัจจัยในสิ่งเหล่านั้น อย่างตี้พระพุทธเจ้าทรงตรัสไว้เป๋นอริยสัจสี่ ซึ่งก็เกิดขึ้นคือหยังนะ สิ่งตี้เกิดขึ้นคือหยัง ทำไมถึงเป๋นอย่างนั้น บางครั้งความตุ๊กข์ก็ทำหื้อเฮาเนี่ยเข้าใจ๋ แล้วก็เข้าใจ๋หยังนักๆ ขึ้นไป เฮาก็อยากจะมีสิ่งเหล่านั้นเปื้อว่าหยัง ก็ความตุ๊กข์นะ เฮาแสวงหาความตุ๊กข์ ซ้ำเติมได้สมใจ๋ก็ผิดหวังไปนะ การเฮียนฮู้หรือว่าประสบกับสิ่งเหล่านี้นะ จึงเป๋นโอกาสตี้เฮาจะได้พัฒนาตนเองเน่อ พัฒนาตนเอง หาอุบายหรือว่าเหตุผลหื้อกับตนเองในทางตี้ดี เช่นว่ามองในมุมกลับนะ เอาประโยชน์สิ่งตี้เฮาเสียไปอาจจะดีกว่าเดิมนี่ หรือว่ามากกว่าเดิมก็ได้ คนตี้ลำบากกว่าเฮายังมีอีกเยอะแยะ แต่ก็เนาะ คนตี้เปิ้นตุ๊กข์ยากเหลือเฮานี่มีอีกเยอะแยะ เฮามีน้อยก็ยังดีตี้คนบางคนบ่มีเหียเลยเนี่ย บ่มีกิ๋นเหียเลยเนี่ย โด เฮามีกิ๋นหน้อยเอ้ยนะ มีกิ๋นน้อยก็ยังดีกับคนบางคนตี้เปิ้นบ่มีกิ๋นเหียเลยอะนะ เฮามีเงินหน้อยก็ยังดีกว่าตี้คนบางคนนี่เป๋นหนี้เป๋นสิน แล้วก็มากมายเอ้ยนะ แล้วเปิ้นก็ว่าเฮาเป๋นหนี้ก็ยังดี เฮาก็ยังบ่ เปิ้นว่าเฮายังบ่ต๋าย ยังมีโอกาสตี้จะต้องหามาชดใช้ หรือว่าใผตี้จะหัน ตี้จะบ่หันความดีของตี้เฮาทำ เฮาก็ภูมิใจ๋ตี้เฮาได้ทำความดี ถึงเขาจะนะ ถึงเขาจะจากไปก็ยังดีนะ ตี้เฮายังฮู้จักกั๋น ยังเกยดีต่อกั๋น เคยจ้วยเหลือกั๋น บ่มีเขา เฮาก็บ่ใค่สบายใจ๋ เฮาก็เป๋นห่วงเนี่ย ก็บ่ต้องผิด ก็ต้องฮับผิดชอบในตนเอง ความกังวลก็เป๋นตุ๊กข์ ชีวิตตี้จะต้องเดินไปตางหน้า ถ้าเฮานะ ถ้าเฮาเอาอดีตมายึดมั่น อาลัยอาวรณ์ มัวแต่เสียอกเสียใจ๋น้อยใจ๋ เฮาก็จะเดินไปตางหน้าโดยความลำบาก ขอหื้อเฮาวางภาระความฮู้สึกตี้ดีเหล่านั้นนะ หื้อมากตี้สุดนี่นะ หื้อมากตี้สุด แปลว่าอดทน อาศัยเวลา อาศัยเวลาใจ๊ปัญญาก้าวออกจากสิ่งเหล่านั้น ปลุกเร้าจิตใจ๋หื้อลุกขึ้นสู้ก้าวเดินต่อไป แสวงหาสิ่งตี้ดีๆ ตี้มีคุณค่างอกงามรอคอยนะ งดงามรอคอยอยู่ตางหน้าอยู่ ขอเฮาอดทนขันตินะ กลับมาดูแลจิตใจ๋ของเฮา หื้อกำลังใจ๋ตนเอง ในสิ่งตี้ดีๆ ทั้งนั้น แน่ จบลงไปเลยศรัทธาเนาะ จบลงไป อันนี้ก็จบลงไปนะ เอาละ ตอนนี้ไป ตุ๊ลุงก็ตั้งคติธรรมไว้เหมือนกั๋นนะ คติธรรมหยังตุ๊ คติธรรม มารแปดโต มารแปดโตนี่เป๋นมารตี้ดีเนาะ มารตางดีนะ แปดโตนี่เป๋นเจื้อใด ก็ลองฟังบ่กะลุงเนาะ ฟังผ่อนะ ตั้งไว้แล้ว ลองฟังผ่อ มารแปดโตเป๋นจาใด พญามารยะ เรื่องมารนี่ก็ มารบ่มี เปิ้นว่าบารมีบ่เกิดนี่ ในชีวิตคนเฮานั้น มารมาในแบบต่างๆ เด้อ มีแปดโตกั๋นนะ ดู มารนะ เปิดทดสอบว่าเฮา เป๋นผู้ตี้มีบุญบารมีระดับไหนเนี่ย มารหมู่นี้นี่ดีเนาะ อันนี้มารตี้ดีนะ นี่จะมารผจญนะ มารตี้หนึ่งนะ หนึ่ง มารมาจ้วยเสริมสร้างบุญบารมี หากว่าเฮาคิดเป๋นนะ มีธรรมในใจ๋ ในใจ๋จริง อันนี้นะ ข้อตี้หนึ่งนะ อันนี้มารสร้างบารมีเนาะ นะ หายเจ็บเขียวแล้ว แม่ครูเจ้า หายแล้ว กินยาตึงวัน แม่ครูทองคำ ทิวงศ์คำ ปู้นฝายหิน เปิ้นแป๋งไลน์มา หายเจ็บเขียวแล้ว ยังแควนบ่เฮา อ้าว มารโตตี้สอง มารเข้ามาในชีวิตเนาะ มารเข้ามาในชีวิต เปื้อหื้อเฮาฮู้จักว่ากฎแห่งกรรมนั้นมีจริง ผลแห่งกรรมนั้นมีจริง ทำดีได้ดี ทำชั่วได้ชั่ว อันนี้เป๋นข้อตี้สอง ข้อตี้สาม ญาติโยมตังหลาย ข้อตี้สามก็คือมารในรูปแบบกู้ชีวิตนะ ก็คือเจ้ากรรมนายเวร มีแต่เรื่องปวดหัวนี่ เรื่องฮ้อนในใจ๋เข้ามาเปื้อหื้อเฮาฮู้สึกโต เฮาฮู้จักตี้จะฝึกจิตฝึกใจ๋หื้ออดทนเนี่ย ขันติเนาะ ขันติ หื้อฮู้จักยับยั้งชั่งใจ๋ แม้ว่าเฮาบ่กระทำบาปเนี่ย เฮาบ่ได้บ่กระทำบาปตอบสนอง ฮู้ดีฮู้ชั่ว บ่สร้างเวรสร้างกรรม ไม่ผูกพันกั๋นหนักขึ้นต่อไปอีก นี่ มารโตตี้สามนะ ต่อไปมารโตตี้สี่เนี่ย มารโตตี้สี่ มารในรูปแบบเปิ้นเนาะ เปิ้นฝูงรอบตั๋วเฮาเนี่ยนะ เปิ้นดีก็มี เปิ้นบ่ดีก็มีนะ เปิ้นกิ๋นหาง่าย เปิ้นต๋ายหายาก เปิ้นว่ามิตรปลอม มิตรแท้ มิตรเทียม มันมีแล้วนะ ศรัทธาเนาะ มารโตตี้สี่นี่มาในรูปแบบนะ เปิ้นรอบตั๋ว บ่ว่าจะอยู่ตี้ไหน ทำงานตี้ไหน หรือว่าเป๋นเปิ้นบ้านเปิ้นจอง เปิ้นตี้ทำ เปิ้นเก่าเปิ้นแก่ เปิ้นใหม่ก็ต๋ามนะ เข้ามาทดสอบจริยธรรม คุณธรรมว่า ของเฮาว่าเฮาอยู่ในระดับไหน นี่ คุณธรรมของเฮาอยู่ระดับไหน เข้ามาเปื้อจะหื้อเฮาได้หันตางสว่างขึ้น พัฒนาตนเองหื้อดีขึ้น เข้าใจ๋โลก แล้วก็เข้าใจ๋ธรรมมากขึ้น นี่ ศรัทธานะ อันนี้มารโตตี้สี่ ต่อไปแล้วก็ มารโตตี้ห้านะ มารโตตี้ห้านี่มาในรูปแบบเงินเนาะ เงินเงินทองทอง มีเงินเขาเรียกว่าน้อง มีทองเขาเรียกว่าพี่ เรื่องเงินเรื่องทองทั้ง ก็ว่าเฮามีความอัตคัดขัดสน เปื้อว่าหื้อเฮาได้ฮู้จักความจริงแท้ของธรรมชาตินะ ได้ฮู้จักตน ฮู้จักปอประมาณนะ ฮู้จักปอประมาณ แล้วก็ฮู้จักใจ๊ชีวิตอย่างปอเปงเนาะ บ่ฟุ่มเฟือยก่อนนี่ ใจ๊อย่างปอเปง มีก็กิ๋น บ่มีก็บ่กิ๋นเนี่ยกะเนาะ บ่ประมาท กาดก็จะบ่ตก บ่ประมาท เกิดปัญญาในการมีชีวิตโดยบ่เอาเงินเอาทองมาเป๋นตี้ตั้งแห่งความสุข นี่ ศรัทธานะ อ้าว ต่อไปข้อตี้หก มารตี้หก มีแปดมารเนาะ มารโตตี้หกนะ ก็มาในรูปแบบเงินมากมาย มีเงินมากมายนะ ตี้จะยั่วยวนหื้อเฮาเนี่ยหลงใหล เปิ้นมาทดสอบกิเลสเฮานะ ทดสอบคุณธรรมว่าเฮาดีจริงหรือไม่ บางคนนี่มีแต่นา ศรัทธา เก็บได้เงินได้คำมา บางคนเนี่ย โห ปอดีกั๋นเนี่ย เก็บได้สตางค์นี่ปันเนี่ย บ่ต้องกุ้มไปหลายวันเลยนะ แต่บางคนว่าเฮามากึ๊ดใจ๋เปิ้นมาใส่ใจ๋โตเนาะ สมมุติว่าสตางค์เฮาหายปันเนี่ย ปวดจะเดือดร้อนขนาดไหน เวลาแม่บ้านเปิ้นมาจ่ายข้าวจ่ายของตลาด สตางค์ใบปันเปิ้นตกหล่นนี่นะ ปวดจะเดือดร้อนถึงลูกถึงผัวเนาะ หากี่วันนำเนาะ ทั้งถึงปันเนี่ยนะ เฮาเอาใจ๋เปิ้นมาใส่ใจ๋โต เฮาเอาไปคืนเนี่ยเปิ้นนี่นะ กันเปิ้นได้เปิ้นจะขอบคุณเฮาขนาด นี่เนาะ ศรัทธาเนาะ ก็ได้ว่าหันปุ๊บเนี่ย เก็บมาปั๊บ ปวดหวาน วันนี้กุ้มไปหลายวันเว้ย ใส่ไอ้อื้อเลย อ้าว ต่อไปมารตัวตี้เจ็ดนะหลวงเนาะ มารตัวตี้เจ็ดมาในรูปแบบปัญหาเนาะ ปัญหาในเนื้องานตี้เฮาทำ ทำหื้อเฮาตื่น ตี้ต้องแสวงหาปัญญาในทางแก้ไขนะ หื้อเฮาฮู้ หื้อเฮา เปิ้นว่าทำหื้อเฮาฮู้ว่าปัญญาเป๋นของอยู่ในระดับไหน ปัญญาของเฮานี่นะ ต้องส่งเสริมเพิ่มเติมอย่างใดพ่อง เนาะ ข้อที่ 7 นะ เอาข้อที่ 8 มาอันสุดท้าย มาในรูปแบบนะ การขัดขวางการสร้างบุญสร้างกุศล ทำหื้อเฮานี่ฮู้คุณค่าของบุญ บุญคือหยังนี่นะ บุญตี้แท้จริงมาเสริมหื้อเฮามีจิตใจ๋ศรัทธา มีความเลื่อมใสศรัทธา บ่ย่อท้อในการสร้างบุญบารมีมากขึ้นไป จบ ศรัทธาญาติโยม อาจารย์นิพนธ์บอกว่าดักปิ้งเนอะ ฮ่าฮ่าฮ่า ว่ะ มันตึงดัก เจ้าดังอยู่นะเสียงเพลง เดี๋ยวก่อนวิศวัตเปิ้นแก้ไขนะ ตุ๊ลุงก็เอาแผวธรรมปุ้นนะมาวันเนี่ย มาเอาธรรมมาเตสนาแถม นิทานตวยศรัทธาเนาะ เอานิทานธรรมมาเตสนาตวย การตี้มีคุณ มีชีวิตอยู่ปัจจุบันเนี่ยนะ สิ่งเปิ้นว่าคุณธรรมคติธรรม ประจำจิตประจำใจ๋ ยิ่งผู้สูงวัยเฮานี่แถมเนาะศรัทธา เปิ้นว่าอย่าหยุดการทำงาน คือคนเฒ่าเฮานี่มันต้องทำงานเนาะ แต่ว่าเฮาเคลื่อนไหวนะ เคลื่อนไหวเตียวไปเตียวมานี่ก็คือว่าเป๋นการเคลื่อนไหวละ เป๋นการออกกำลังกายไปในโตนะ ดูแลตัวเองหื้อดีๆ เนอะ ตั้งแต่ 50 60 นี่ต้องเอาอันสุขภาพมาก่อน เอาสุขภาพมาก่อน ถ้าเฮาสุขภาพดีนะ บ่เจ็บป่วยเมื่อยไข้ สังกินหยังก็ได้ เปิ้นก็บอกว่า ถ้าเป๋นอย่างอั้นแต๊นะ มันสบายนะ ลองเฮาเจ็บเป๋นยินอุ่นมานะศรัทธา โอ้ย มันตึงบ่ได้ใค่มีเนี่ย มีเงินมีคำก็ตึงเงินบ่านั้นนะ ฉะนั้นขอหื้อสุขภาพพลานามัยเฮาสมบูรณ์แข็งแรง กำให้ชีวิตก็คือบั้นปลายชีวิตนะ มีสุขภาพดีเนี่ย ฉะนั้นก็หื้อมีสมาธิเคลื่อนไหวนะ คือเตียวไปเตียวมายกแขน แม่หยังก็เปิ้นบอกหื้อตุ๊ลุงยกแขนนี่ 100 เตื้อหน่อยนะ ยกแขนเนี่ยมันต้องกำนะ ยกขึ้นยกลง ตุ๊ลุงได้ 50 เตื้อ มันยกบ่ขึ้นแล้วนี่ ได้ 50 เตื้อ ฉะนั้นก็อย่าหยุดการทำงาน อย่าหยุดความฉลาด อย่าหยุดหาเงินนะ ถ้าว่าเงินเฮาหาได้นะ เมื่อก่อน คนเฒ่าเมื่อก่อนนี่นะ ศรัทธาญาติโยม เปิ้นไปฮับจ้างใส่ลำไยก้า ใส่หอมก้า อย่างเงี้ย งานลอบตอบแต๊บ งานมันจะหนักหนาปาปัด นั่งแกะหอมก้า เมื่อก่อนนี่เนาะ เปิ้นแกะหอมเนาะ เปิ้นจะปลูกหอมเนี่ยกะ แกะหอมก้า แกะหอมหลีเนี่ยกะนะ ฮับจ้างแกะหอมเป๋นกิโลกิโลนี่ เอี้ย ศรัทธาญาติโยมตังหลายเอ้ยเนาะ แล้วก็เรื่องกินข้าวปลาอาหารก็จะเปิ้นกินสะโละสะละให้ คือกินข้าวกินปลาแบบว่ากินอันตี้มันย่อยสลายง่ายนะ ตี้มันกินอาหาร คนเฒ่านี่เปิ้นแนะนำหื้อกินข้าวหุงโดนะ กินข้าวหุง ต้องสุขภาพจิต สุขภาพใจ๋ดีโตย สิ่งแวดล้อมก็ดีโตย ลูกหลานตานเต้าก็เอาอกเอาใจ๋นะ ผ่อก้อยดูแลนะ เอาข้าวเอาน้ำ จัดยุกจัดยาหื้อกิ๋น อันนี้หมายความว่าอุปัฏฐาก ผ่อก้อยดูแล ผ่อก้อยดูแลหื้อป้ออุ๊ยแม่อุ๊ยเนาะ ป้อหลวงแม่หลวง หื้ออยู่ดีมีสุข ลูกหลาน และลูก โดยเฉพาะลูกก็ผ่อก้อยดีๆ ถ้าว่าคนเฒ่าปากแซมไม่เนี่ย โอ้ ลูกหลานบ่ใค่ใก้นะลุงเน่อ เอาเฮ็ดได้อีกก่อน ต่อไปตุ๊ลุงจะเล่านิทานนะฮะเนาะ เพราะว่าวันนี้นี่คืนหลายคืนนี่มันดังอะเนาะ องค์ขลุงในเมืองมันได้ยินอะเนาะ เจ้าได้ฟังเพลงจะเดีย ตังโซนใต้ก็ตึงบ่ได้ยิน ตุ๊ลุงหลายคืนยินนะ ตุ๊ลุงเปิดนะ ตุ๊ลุง แม่เพนเขาเตี้ยเขาเนี่ยมันได้ยินเนาะ เตี้ยเขาสองฝ่ายเปิ้นมีการทะเลาะวิวาทกันโดยน้ำนะ โดยน้ำ พระองค์เสด็จไปทรงห้ามปรามในการรบกัน ความว่าครั้งหนึ่งเนี่ย สักยราชตึงสองฝ่าย ได้ทำนา ได้เยียะไฮ่ไถนาเนาะ เปิ้นปลูกข้าวปลูกน้ำกัน ญาติต่อญาตินี่ทะเลาะวิวาทกันโดยน้ำเน่อ เปิ้นลู่น้ำกันน่ะ นะ น้ำจะเข้านา โอ้ หมอนันมา เมื่อคืนมาบันเอาไป เหลือมา เอาแห้งแก๊กนี่นะ เนี่ย เฮาฟังข่าวก่อนนี่ เปิ้นจังฆ่ากันเหมือนกันเนาะ รูน้ำเขานี่นะ ซะนะ มันจังมีนะ ก็เกิดความด่ากันวะนะ สองตระกูลเนี่ย คือเป็นญาติเดียวกันน่ะนะ คือญาติสองสักยราชเนี่ย เป็นสองฝ่ายนี่ เป็นพี่น้องกันนะเนาะ นะ เกิดความด่าทอกัน ท้าทายกัน ตั้งแต่ทาสก็คือคนงานก่อนเนอะ ลูกจ้างอ่างบ่ายก่อน เปิ้นด่ากันนะ แล้วก็ทะละทะลามไปถึงเจ้านายแห่งกันและกันกะ ครั้นไปถึงนะ ครั้นฮู้ไปถึงสักยราชทั้งสองฝ่าย เอาละ หัวหน้าเนาะ เจ้านาย เจ้านายต่อเจ้านาย สองสักยราชทั้งสองฝ่ายก็ถือมานะนะ มานะก็คือว่าถือโตถือตนเนี่ย มานะทิฏฐิ ทั้งสองตระกูลก็มีความวิวาทกันใหญ่โต เป็นโกลาหลเนอะ ศรัทธาเนอะ วิวาทกันเป็นโกลาหลกัน ปุตโตเอากันใหญ่เนอะ ปุตโตสองกยราชทั้งสองฝ่ายนี่ ไผตึงเบามือ ไผตึงยันไผ ยกพลออกมากะจะปรารถนาเปื้อจะฮบกัน จะฮบซึ่งกันและกัน เอาละ ตอนนั้น อัตถโข ภควา ครั้งนั้นในองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ทรงทราบซึ่งเหตุแห่งว่าพญาทั้งสองเนี่ยจะฮบกันแล้วนะ จะฮบกันแล้ว พระพุทธเจ้าของเฮาก็เลยทรงเสด็จมานะ มากรุณาสงเคราะห์นะ แก่หมู่ญาติ เสด็จมาด้วยอานุภาพ ไปห้ามปรามเนอะ ไปห้ามศึกนะ สองญาติเนี่ย ตึงสองตระกูลเนี่ย คือเป็นพี่น้องกันนะ จะฮบราฆ่าฟันกันโดยน้ำ ญาติตังหลายก็ยกมาเปื้อจะทำสงครามอยู่ในนั้น อยู่ที่นั่นพร้อมกันทั้งสองฝ่าย พระองค์ก็เลยทรงประทับในท่ามกลาง ในท่ามกลาง คือว่าภาคหนึ่งก็เป็นฝ่ายหนึ่ง ภาคหนึ่งก็เป็นฝ่าย ก็เป็นพี่น้องกันนะ พระพุทธเจ้าก็ทรงห้ามอยู่ตังกลาง อยู่แต่ตังกลาง ดูก่อนมหาบพิตรทั้งหลายนะ ผู้เป็นกษัตริย์อันประเสริฐ ท่านทั้งหลายมาประชุมกันเปื้อทำอะหยัง นี่ สักยราชทั้งสองฝ่ายก็กราบทูลว่า ข้าพเจ้าทั้งหลายนี่นะ มาเปื้อจะฮบกัน นี่ จะฮบกัน พระพุทธเจ้าก็จึงตรัสว่า ตรัสถามว่า ท่านทั้งหลายจะฮบกันโดยเรื่องอะไรหรือ นี่นะ สักยราชทั้งสองฝ่ายก็กราบทูลว่า ข้าพระองค์ทั้งหลายเนี่ยจะรบกันโดยเหตุแห่งน้ำ นี่ น้ำทำนาเนี่ย พ่องก็เอาไปขางไปปุ้นหมด เนี่ย ตังเฮานี่มาก็เราแห้งกักดักเนาะ พระพุทธองค์ก็จึงทรงตรัสถามว่า น้ำก็ดี สักยราชก็ดี ทั้งสองฝ่ายเนี่ยนะ ไหนจะประเสริฐกว่ากัน สักยราชทั้งสองฝ่ายก็ทูลว่า น้ำนั้นหาราคาบ่ได้ บ่ประเสริฐเหมือนสักยราช เหมือนน้ำจิตน้ำใจ นี่ พระพุทธองค์จึงตรัสว่า ท่านทั้งหลายมาฮบราฆ่าฟันอาศัยเหตุโดยน้ำ อันหาราคาบ่ได้ บ่สมควรเลยเนอะ ที่จะเป็นสักยราชอันประเสริฐนะ เนี่ย ฝ่ายกษัตริย์ทั้งสองสักยราชนั้นก็เลยฟังพระพุทธองค์ทรงตรัสดังนั้น แล้วก็มีความเกิดความละอายวะนะ เกิดความละอาย คลายมานะทิฏฐิ คลายถือเนื้อถือโตถือตนนะ ก็ถือโตถือตน ถือเฮาถือเขา ก็เบาบางลงจากสันดานเนอะนะ มานะทิฏฐิก็เบาบางจากสันดาน พระศาสดาจารย์ก็จึงทรงตรัสเตสนา โปรดสักยราชทั้งสองฝ่าย ตึงขวาตึงซ้าย หื้อเป๋นญาติเดียวกั๋นเน่อ หื้อฮักกั๋นปองดองกั๋นก่ะ แล้วใค่ปองดอง โดยอำนาจสามัคคีในขันติบารมี ขันติเมตตาว่า ดูก่อนกษัตริย์สักยราชทั้งสองฝ่ายนะ ตังหลายเหย ความเจริญและก็ความสุขจะมี ก็ต้องอาศัยความสามัคคี ความพร้อมเพรียงเป๋นน้ำหนึ่งใจเดียวซึ่งกั๋นและกั๋น จะไปมาฮบราฆ่าฟันกั๋น เป๋นต๋ายเป๋นหมิ่นเอาก็ได้ ปี้ได้น้องเนี่ยนะ บ่ใจ้ใผตี้ใดก็เป๋นปี้เป๋นน้องกั๋นนั่นแล้ว เป๋นปี้เป๋นน้องกั๋นนั่นแล้วนะ อาศัยขันติ คือความอดทนอดใจ๋นะ ความอดทนอดใจ๋เนาะ ฉะนั้นก็อดทนอดใจ๋ ขันติคือความอดทน บ่โกรธ บ่พยาบาท ผูกอาฆาตซึ่งเวรแต่กั๋นและกั๋นนะ บ่พยาบาทปองร้ายซึ่งกั๋นและกั๋น อาศัยเมตต๋าแผ่ไปในสัตว์ทั้งหลายเนาะ นะ หื้อมีความเยือกเย็นนะ หื้อมีความใจ๋เย็นๆ เหมือนกับน้ำฝนตี้ตกวามซืนเนี่ยนะ มันเย็น เย็นแล้วเย็นอีก ฮูลาฮูลา แป๋งใจ๋เย็นๆ เหมือนน้ำโหลไก่ เฮาได้ยินเสียงตี๋อะนะ ปุโต กำละกุยนี่กำสวะ กำสวะ เหมือนใจ๋เย็นอย่างอั้น กำละกุยอยู่ในบุ๋มผ้าบ่เนาะ มันจะเหน่องอนเฮาบ่ได้ เฮาอดบ่ได้นะไอ้นี่ ตุ๊ก็ตุ๊เต๊อะนี่ อ้าว ดัง ใจ๋เย็นดังวารีนะ ตี้ใส เป๋นตี้ชอบ เป๋นตี้ชอบใจ๋ ผู้อาบ ผู้กิ๋นทั้งปวง นี่ เตสนาวสาเนนี่ เมื่อว่าพระศาสดานะ พระพุทธเจ้าเตสนาตึงสองฝ่าย คันจบไปแล้วนะ สักยราชทั้งหลาย ก็ปากั๋นเลื่อมใส ได้มรรคและก็ผลต๋ามอุปนิสัยของแต่ละคนแต่ละต๋น ตี้ก่อสร้างสั่งสมมา องค์สมเด็จพระสัมมาสัมพุทธเจ้า จึงตรัสเตสนาสงเคราะห์แก่ญาติทั้งสองฝ่าย บ่หื้อเกิดความทะเลาะเบาะแว้งกั๋น บ่หื้อเกิดผิดใจ๋หมางใจ๋กั๋น หื้อฮักกั๋นแป๋งกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้องเอกอะ ถ้าว่าเฮาผิดกั๋นเนี่ย ปุโต มันจะสร้างความฉิบหายในปัจจุบัน แล้วก็คือจะมีก๋านเข่นฆ่ากั๋นถึงลุ่ม ถึงแก่ความต๋ายก็อะนะ พระองค์ทรงสงเคราะห์แก่ญาติทั้งหลาย หื้อได้ซึ่งมรรคและก็ผล ป๊นจากอบายในวัฏสงสาร พระองค์สงเคราะห์แก่หมู่ญาติทั้งสองฝ่าย ดังวิสัชนามาก็มีด้วยประการฉะนี้ เอวัง จบ ศรัทธาญาติโยมนะ จบละ จบลงไป นิทานเก่าเกื้อ เรื่องคนแย่งน้ำ ลู่น้ำกั๋นนะ สายปี้สายน้อง บทสุดท้ายก็มาปรองดองฮักใคร่กั๋น โดยว่าพุทธบารมีของพระพุทธเจ้า หื้อฮักกั๋นแป๋งกั๋นนี่กะเนาะ อย่างบ้านเฮาเมืองเฮาอะนะ มีก๋านมีงานก็จ้วยเหลือเฟื่อฟายกั๋นไปนะ ปี้ๆ น้องๆ จะหันได้ว่า ถ้าว่ามีก๋านมีงานนี่ เปิ้นมาแป๋งโฮงตาน เปิดงานกั๋นนะ จัดหนักจัดหลายเน่อ ศรัทธา บ่ว่าบ้านใดเมืองใดวัดใดก็ต๋ามเต๊อะ มันตึงมี ปุโต จุบบ่ลุ่น ป้อมมีตี้ต่ำตี้วาง โฮงตานแต่ละโฮง เปิ้นมาเป๋นคณะกลุ่มแม่บ้านก็ดี มาเป๋นคณะครอบครัวก็ดี เป๋นคณะตังกลุ่มนั้นกลุ่มนี้เอ๊ะกะนะ เปิ้นมาเปิดโฮงตานเนี่ย ใผตี้หื้อข้าวป๋าอาหารเนี่ย หื้อกำลังเนาะ หื้อกำลัง กำลังก๋ายอะนะ ข้าวปิญญาติบน่ะ อย่างว่าเนาะ มากั๋นสายปี้สายน้องกั๋นไป อันนี้จะบทหนึ่งเน่อ ศรัทธาญาติโยมตังหลายเนาะ ฟังกั๋นไป เดี๋ยวจะจบละ ก็อันนี้นะ เรื่องของขัน ขันนี่มีหลายอย่างนะ ศรัทธา อย่างตี้เฮาไหว้เฮาสา เฮากราบตึงมื้อตึงวันนี่ ขันหยัง ขันแก้วตังสามนี่ ขันแก้วตังสามก็ได้แก่พระรัตนตรัย มีขันแก้วตังสาม คือขันพระพุทธ พระธรรม พระสงฆ์ อันนี้แหละนะ คือแก้วตังสาม คือพระรัตนตรัยเฮานี่นะ เฮาก็ตี้เป๋นตี้กราบตี้ไหว้ตี้สาเฮาตึงมื้อตึงวัน แล้วก็ขันตี้เป๋นมงคลดีงามนี่ ขันศีลขันปอนนี่นะ เอาดอกไม้มาใส่ขันศีลขันปอนเน่อ อี้นะ ดอกไม้ซึ่งเป๋นของก่อนหน้านำตาน ก่อนตี้จะเอามาใส่ แลงมาก็ไปเก็บนะ เก็บดอกไม้จากเก๊าจากกอขอเปิ้นน่ะเน่อ เปิ้นว่า เพื่อกำเก็บดอกไม้ก็มีนะ ขอลาจากต้นหลุนจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า เปิ้นว่าคือก็หักกิ่งโกยอะ ลุงมากิ่งกาได้ กิ่งโกกิ่งกาก็มีได้ หักกิ่งโก ลุงมากิ่งกา ลาจากตุ่น หลุ่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า นี่นะ อันนี้จ๋ำไว้เมิดละ แล้วก็ขัน ชายที่ถูกตอนนั่นก็คือขันตีเนี่ย ขันที ขันที แล้วก็อดได้ปินดีก็คือขันติเนี่ย ขันตินี่สำคัญกั๋นละเนาะ ศรัทธาเนาะ อย่างเจ้าก็ว่าขันตินั่นน่ะ ตี้ข้อคิดกำธรรมเจ้านะ ขันติคือความอดทน อดกลั้น อดออม อดต่อสภาวะทุกสิ่งทุกอย่าง เฮาอยู่ในอดนี่นะ มาตึง โธ่ โอ้ อันนั้นยังอดลำไห้ ไปตอนนั้นก็ โธ่ งานมันตุก งานมันเป๋นงานอยู่ไล่ๆ อันนี้เพราะมีขันตินะ มีความอดทน คนเฮานี่ ถ้าว่าเปิ้นด่า เปิ้นเดือดแล้วก็นิ่มอยู่หั้นนี่นะ มีอาการเนี่ยนะ โอ้ ก็เป๋นครูบาเลย เปิ้นว่าหยังก็บ่ตอบบ่โต้นะ แต่คนเฮานี่มันอันนะ ว่าเปิ้นว่าโต้ได้ ก็เปิ้นว่าหยังผิดใจ๋ก็เอานี่ แป๋งต๋าเห่อมานี่ ก็ว่าเปิ้นว่าหยังเหมือนซึ่งลึงเนี่ย นะ ขันติได้ๆ น่ะ ถึงแม้ว่า มันไปฮู้หยังอันโต้ มันคนมันตี๋มา ก็ไปนำอย่างนึ่ง มันตอบโต้ก็ดีไปอย่างนั้นเนาะ แต่คนเฮานี่มันมีอาการเนาะ เวลาเปิ้น สักวันก็จะมึงนี่นะ มันผูกอาฆาตเนาะ มีขันติอะนะ ก็ฆ่าฟันบั่นแตงกั๋นตึงวันนี่ก็ย้อนนี่กั๋นน่ะ มีธรรมะข้อเนี่ย มีขันติอะนะ ขันติเน่อ ขันติเน่ออะนะ ขันติคือความอดทน อดกลั้น อดออม โอ้ อดหลายอย่าง อดต่อความเหยียดหยามลำบาก อดต่อทุกขเวทนาต่างๆ อดต่อโรคภัยไข้เจ็บเนี่ยนะ อดทนเอาเด้อ นะ แล้วก็โลงเกินตำหนิกั๋นคือขันหยัง ขันสุมาเด้อ สุมาเด้อ ได้ล่วงล้ำก้ำเกินเปิ้นก็ดี ได้ยกตี้ต่ำย้ำตี้สูง ได้ประมาทประมาทโดยกายกรรม วจีกรรม มโนกรรม ก็ขอสุมาลดโปรดปิดอโหสิกรรมเด้อนะ อย่าเฮาไปเข้ากรรมตี้ไหนก็ต๋ามเด้อลุงเด้อ ทีนี้ต๋ามหนครูบาหลวงเนาะ วัดพระบาทตากผ้า เปิ้นว่ากั๋นไปเข้ากรรมก็ดี ปริวาสก็ดี ครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าเปิ้นมาจุมาจุมกั๋นหลายนี่ วันสุดท้าย คืนสุดท้ายนี่เปิ้นจะหื้อห่างขันสุมาพระสงฆ์ผู้เป๋นประธานโด แม้บางเตื้อบางทีเนี่ยอาจจะได้ไปประมาท ไปประมาทเปิ้นก้าอี้นะเนาะ ไปนั่งตี้ครูบาก้า ยิ้มน้อยยิ้มใหญ่ใส่ครูบาก้าอี้นะ เปิ้นก็ได้ว่าประมาทล่วงเกินเปิ้นโดยกายกรรม วจีกรรม มโนกรรม เปิ้นหื้อสุมาลูก สุมาครูบา สุมาตุนพระสงฆ์ผู้เป๋นประธานเนี่ยเนาะ ขอขมา ขมามะภันเต ขอสุมานะ วันตาหน่อยกำจังไอ้นะ อย่างตี้เปิ้นเกยอู้ก็ เปิ้นจางอู้จางจ๋าเนี่ย ขอประมาท ประมาทะพลั้งเผลอหลงลืมไกอ่ะ เปิ้นก็จะขอสุมากั๋นนี่กั๋นเนาะ เนี่ย ตุ๊เจ้านี่เปิ้นไหว้กั๋นดูนะ เปิ้นก็อยู่เย็นเป๋นสุขกั๋น เปิ้นบ่ใจ้โขดเกลียดกั๋นดู กั๋นวันตาน้อย กั๋นวันตาหลวงก็ไหว้ ไหว้ครูบาเอี้ยเนาะ วันตาพระเจ้า วันตาครูบาเอี้ย เปิ้นมีดู แสดงเปิ้นตึงผิดเถียงกั๋นนะ เปิ้นไหว้กั๋นตึงวันน่ะ ปะกั๋นตี้ในงานน่ะ ครูบาเปิ้นบอกว่า โตะ ไปอี้เน่อเนี่ย เปิ้นกิ๋นข้าว เปิ้นฉันข้าวกำนึ่ง ตี้นอกวัดกำนึ่ง อยู่ในบ้านกำนึ่ง มันจะในวัดอี้นะ จะไปมากราบข้าเน่อนะ เปิ้นบ่หื้อกราบอะ ไหว้ก็บ่หื้อไหว้ ไหว้มันบ่หื้อดีนะ แต่ว่าเปิ้นบ่หื้อกราบ มันจะในวัดดีกว่า มันปึ้งดีกว่า แต่ตุ๊ลุงโดนว่าแล้วเนาะ มันตี้ไหนก็ตุ๊ลุงมันมือหมอนะ มันจะมือหมอไปตี๋ไผนะ มือหมอก็หันผ่านดินนั้น ตุ๊เจ้าก็นั้นมันตึงไหว้ก่อนน่ะ ไหว้ไปแล้ว เฮาเป๋นพระผู้น้อย แต่มันเฒ่านะ พระผู้เฒ่า ไหว้ไป แล้วก็ เอ้า เจ้าขันสุมาเนาะ เปิ้นจะกิ๋นแขกแต่งงานวิวาห์ วิวาท วิวาห์กั๋นนี่หยัง ขันหยัง ขันหมากเด้อเนี่ย ขันหมากมาแล้วน่ะ แล้วก็เวลาว่าอาหารคาวหวานต่างๆ หลากหลายนี่คือขันหยัง ขันโตกนี่ บ่าเดี่ยวนี้สบายหน่อยเนาะ ศรัทธาเนาะ โอ้ กิ๋นข้าวฉันเพลอย่างนี้นะ ไปขี้ปิ้นโหลูก มันมีอันนั้นก่อนนะ ตุ๊ลุงมันก่อนนะ ขี้นอกไปนะ ลงเนาะ แต่อู้ ไปอู้สองสองสองเนี่ยนะ ไปอู้ ไปฟังแต่ไหนดีอายเปิ้น ก่อนนะมาปิ้นตุ๊ใหม่นะ แล้วเปิ้นนิมนต์ไป เอ๊ะ ก็ไปฮับตานแล้วเปิ้นเลี้ยงอันเปิ้นถวายเพล โอ้ ก็แกงเนี่ยมาเยี่ยมมายินดำเดียวเอ้ยนะ โอ้ กี่ดอกกันนะ ก็มันไฟมันลุนกุนเนี่ย เปิ้นว่าเปิ้นปิ้นหม้อไฟว่ะ มันไปยินจักเตย ก็บ้านนอกเขากุ้งเนี่ยมาปล่อยไก่ได้เนี่ย โตเจ็ดหลง ปิ้นว่าเปิ้นมีอันน่ะวะ โหล ถ้าเดือบสุมานั่นน่ะ มันจะอุบาปน่ะ ปลาหลิมอะ เปิ้นเอายา เอาใส่ไปตามอันน่ะ เอาขะลองที่จะคล้ายๆ กับหม้อแกงน่ะ แล้วเปิ้นลุน เอาไฟลุนน่ะเปิ้น โอ้ แล้วก็กินก็ลำเหมือนเดิม เป็นผักเกษตรตัวเนี่ย ผักละหนองน่ะ เออ เป็นอย่างอี้ แล้วไปขี้เป็นหัวว่ะ นะ แล้วเปิ้นให้นั่งติมๆ กันก่อนเด้อ นั่งติมๆ กันก่อน อันนี้ก็คือขันโตก นะ ขันโตก แล้วก็คนที่ตั้งอกตั้งใจโดยเฉพาะนี่นะ ก็คือหยัง ขันอาสานะ โอ้ ขันอาสา จิตอาสา ขันอาสาเนี่ย โธ่ ทำเตอเปิ้นขึ้นมาเนาะ ขึ้นดอยมานี่ กำไม่อยู่กวาดกันไป เออ เตอก็เปิ้นนั้นขี่รถน้อง เปิ้นว่าจักรยานน้องเหล็กเนาะ เออ เปิ้นมา เปิ้นปั่นจักรยานขึ้นดอยมาเนี่ย เตอก็กวาดวัดกวาดวากัน เออ อันนี้แปลว่าขันอาสา แล้วก็เดือดร้อนกัน มีปัญหา หรือว่าขันแตกไปแล้ว เออ นั่น มีขันอก ขันแตก แล้วก็อันคนที่ทำโตเหลวแหลกนะ คือขันหยัง ข้านหันบ่ะ ข้านหันบ่ะ เออ อันนี้ก็เป็นหนังสือมนต์งานสันเล่า เออ เป็นหนังสือ เปิ้นว่าข้อคิดคำคมคารมตุ๊ลุงธรรม นี่ ในเมตตาธรรมอาจารย์พระครูพิสุทธิ์ธรรมสุนทร เอามาเล่าสู่จู้กันไปเน้อ ศรัทธาญาติโยมทั้งหลาย ก็เป็นเนี่ยเนาะ ตุ๊ลุงก็เก่าพองใหม่พอง โตจวยพองเนี่ยนะ เวลามันนักก็ถึง 2 ชั่วโมงเกินนะ ฉะนั้นก็วันพุธเจ้าก็มาฟังกันแถมเนาะ พัดศุกร์เสาร์ก็มาว่ากันแถม วันนี้ก็มาตกมาแตนอาจารย์พระครูอภิวัฒนวิกรม เปิ้นติดศาสนกิจก็มอบหมายถวายเวลาหื้อตุ๊ลุงบริหารกันไปนะ ก็จะจบเวลากันไป ก็ขออนุโมทนาศรัทธาตี้เปิ้นฟังกันอยู่ตังบ้านตังจอง ตี้ไหนหลายๆ ตี้ ลำปางก็ดี เปิ้นแป๋งวิทยุใหม่เนาะ อาจารย์มหาสมชาติ ก็ฟังกันตามอัธยาศัยเน้อนะ ฟังกันไป คืนก็ไปไกล แล้วก็ตังเมืองฝาง โอ้ หันตุ๊ปีเลินเขนป้ายจัดงามเน้อ เขนป้ายวิทยุ คลื่น คณะของคณะสงฆ์อำเภอฝางนะ FM 88.50 น่ะ โอ้ อันนี้ดังไปไกลว่าครอบคลุมกันหมดเนอะ ของหลวงปอพระครูสุจิตานุรักษ์ หลวงปอมีความตั้งใจสูงแต๊ๆ นะ ในการเผยแผ่ธรรมตังคืนเนี่ย กันมีเปิ้นเฮาก็บ่ได้ยินกันเนาะ ศรัทธา บ่าเดี๋ยวนี้เปิ้นจะตานผ้าป่ากองทุน เผยแผ่ธรรมของวิทยุเนอะ 14 กุมภา วันวาเลนไทน์นะ ตอนเจ๊า 9 โมงก็พระสงฆ์ทั้งนั้นเก้ารูปเปิ้นจะจำเริญพระพุทธมนต์ก่อนนี่นะ แล้วก็กินข้าวน้ำจ๋ำข้าวตองกันแล้ว เปิ้นจะตอดผ้าป่าเนอะ ศรัทธาเนอะ อยู่ละแวกใกล้เคียง หรือว่าอยู่ตังใดไกลๆ ก็ขอไปกินไปตานกันเนอะ ดังๆ นี้ แล้วก็เปิ้นปิ้นหนี้ เปิ้นอยู่ว่าจ้วยกันนะ ปลดหนี้หื้อหลวงพ่อตวย เออ อันได้ฟังก็โหยหา โอ้ คนเฒ่าเดือดร้อนแท้หมอยะนะ วันที่ 14 ก็ปากันไป ไผไปบ่ได้ก็ออนไลน์ไปเนอะ ศรัทธา สายตังลำปางนะ โอ้ พี่น้องลำปางนี่เปิ้นมีศรัทธาแก่กล้าตวยนะ อาจารย์มหานี่ไปไหนก็ศรัทธาลูกหลานตามตวยสามสี่ตู้กันเนาะ ก็จะไปกันนะ ตังดอยหล่อนี่ก็ไป ตังละปูนก็ไป ก็ปากันไปเนาะ เพื่อสงเคราะห์อนุเคราะห์กันไป กันมีก็งอมนี่เนาะ งอมหา ศรัทธาญาติโยมเฮาก็ไปฮ่อมกินฮ่อมตาน รวมทำบุญฮ่อมกินฮ่อมตานกันไป แล้วก็จะได้อยู่กันอย่างยืนนาน อยู่กันยืนยาวยืนนาน หื้อเฮาได้ฮู้จักกันในเสียงสมัครสมานสามัคคีกันนะ เป๋นน้ำหนึ่งใจเดียวกัน ก็ขอฝากกำลังอกกำลังใจเนอะ กับหลวงพ่อเปิ้น ตุ๊ลุงก็ติดตามฟังเปิ้นทุกวันศุกร์ แล้วก็วันธรรมดาก็ 7 โมงครึ่งถึง 8 โมง เปิ้นตึงออกตึงวันน่ะนะ อากาศวันนี้ โอ้ เย็นเน่อ เปิ้นก็จะบอกไว้นะ คำธรรมะของเปิ้นนี่เข้าใจง่าย เอาหมู่ใกล้ๆ ยกบาลีเข้ามาแล้วก็เปิ้นอธิบาย เข้าใจง่ายเนาะ หลวงพ่อพระครูสุจิตตานุรักษ์ หลวงพ่อใหญ่เฮานะ เอาละบ่ ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็คงจะสมควรแก่กาลเวลา ได้มาออกรายการแตนครูบาอาจารย์ ก็วันพุธเจ้าก็ค่อยฟังกันให้ใหม่เด้อ เดี๋ยวก็จะได้เต็ดสัญญาณไปตี้น้องเจเจ ฮับส่งต่อไป วันนี้ก็เป๋นวันพุธ ก็เดี๋ยวก็ถ้าเป๋นใผผู้ใด ครูบาอาจารย์ผู้ใด เฮาก็ฟังติดตามฟังกันไปเนาะ อ้าว นำรายการจากลาศรัทธาไปก่อนเน้อ อยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีชัย เหมือนกันทุกคนทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง